มา แม่ย่าศรีนวลมา แหมคน แม่ย่าศรีนวลมาละ นางเอกของงานมาละ แม่ย่าศรีนวล วงชมพูบ้านฮ่องกอก ไปตี้ป้อหนานปู๊นเลยแม่ อันนี้ก็ 90 แล้วก็ฮู้เนาะ ปฏิบัติธรรมศรัทธา นั่งสมาธิทุกวัน อิจฉาหลังเปิ้นน่ะ ซื่อไว้น่ะ บางพ่องนี่อายุยังบ่เถิง แต่ลูกก่องแล้วอะ ฮะ ประนมมืออยู่เนาะศรัทธา เอาละ เรียบร้อยเนาะ คนสุดท้ายเรียบร้อยละ วันนี้คาดว่าฝนจะตกต๋อนเจ๊า โอ้ เปิ้นก็แป๋งหื้อ ต๋อนตี้เปิ้นเตศน์ใค่ตกก็ตกไปเต๊อะเนาะ ต๋อนค่ำต๋อนแลงก็ไหว้หื้อเว้นหื้อเปิ้นเหียกำ พายุเข้า เอาป้อหลวงหนานมาเลย มา กล่าวคำปู๋จาพระรัตนตรัย ไหว้พระฮับศีล แล้วจะได้กล่าวคำถวายธรรมาสน์ แล้วก็โต๊ะหมู่บูชาเนาะ กราบพระพร้อมๆ กั๋นนะครับ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตติยัมปิ ยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง ง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยมัชฌปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยมัชฌปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิปัญจสิกขาปะทานิ สีเลนะสุคะติง ยันติ สาธุ สีเลนะโภคสัมปทา สาธุ สีเลนะนิพพุติง ยันติ ตัสมาสีลังวิโสทะเย สาธุ กล่าวคำถวายได้ หันวะน่ะ หันก่อนนะ นี่ปิดตาน้ำแม่ ถวายธรรมาสน์ยัง ใจ้แล้วครับอาจ๋ารย์ ถวายธรรมดาบ่ ฮะ ถวายเนี่ย ธรรมาสน์ยัง หันละ มันขยายมาได้แล้วครับ มี ฮะนะ ตุ๊จุก จุก ศรัทธาญาติโยมเนาะ ต๋อนนี้ก็จะได้กล่าวคำถวายธรรมาสน์หื้อเรียบร้อยก่อน เพราะถ้าบ่ได้ถวายนี่ขึ้นเตสน์บ่ได้ มันเป๋นของสงฆ์เตื้อเนาะ ต๋อนนี้จะได้กล่าวคำถวายธรรมาสน์เหียกำ อัน ครับ ว่านะโมพร้อมๆ กั๋นเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมานิ มะยัง ภันเต ภะยะเค ภันเต สังโฆ ปะฏิคคัณหะตุ มะยัง ภันเต เอตัง ธัมมัสสะนัง สะปะริวารัง พุทธสาสนิกานัง ธัมมเทสนัตถายะ อิมัสมิง อาวาเส นิยาเทมะ สาธุโน ภันเต ภิกขุสังโฆ ครับ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอมอบถวายธรรมาสน์ พร้อมกับตังบริวารทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ เพื่อความสุข แก่ข้าพเจ้าทั้งหลาย สิ้นกาลนานเทอญ สาธุ โยมแม่ลูกแม่น้อยนะครับ เจ้าภาพเก๊ามาประเคนนะครับ ถวายธรรมาสน์ มาต่อแถวกั๋นนี้ มาต่อแถวไม่น้อยนี้ จะได้จับกั๋น ไป ไม่น้อยอยู่พุ้น มา มา เอาตรงนี้ไป อาจารย์เอาตรงนี้ไป เอาตรงนี้ไป เอาพาน พาน โอ้ ตั๋วนี้ยาว เดี๋ยว เอาได้ อ้าว กำได้ ไม่กำเลย ไม่กำ โอ้ เจ้าแม่ตกน้ำ เจ้าแม่ตกน้ำนะ มันเป๋นหยังครับ เป๋นหยัง พอดีละ ขนาดนี้แหละ แม่แต๊ฮะ อ่ะ ถ่ายรูป ถ่ายรูป สาธุพร้อมๆ กั๋นนะครับ สาธุ ครับ บัดนี้ก็ได้ถวายธรรมาสน์ใหม่เป๋นตี้เรียบร้อยแล้วครับ ขอเจิญไปนั่งตี้เดิมนะครับ เดี๋ยวเฮาก็จะได้ฮับปอนจากต้านพระคุณเจ้านะครับ ก่อนฮับปอนก็ในนามของเจ้าอาวาสวัดบรรพตสถิต ตลอดเถิงสมณศรัทธา พระสงฆ์องค์เณรวัดบรรพตสถิต ตลอดเถิงศรัทธาญาติโยมวัดบรรพตสถิต ต้องขออนุโมทนาบุญกับแม่คำน้อย คำอินบุตร พร้อมด้วยลูกหลาน ตลอดเถิงกัลยาณมิตรตี้ได้เป๋นเจ้าภาพเก๊า เจ้าศรัทธา ได้มาตานอาสนะ ตลอดเถิงแท่น แล้วก็โต๊ะเขียง พร้อมตังต้นโพธิ์เงินโพธิ์ทองบริวารเหล่านี้ เอาไว้กับสมบัติพระศาสนาได้ใจ๊ ก็แม่น้อยได้ปรารภว่าตี้จัดคราวแล้วนะ จัดคราวแล้ว องค์เตสน์มันบ่มีแท่นเนาะ ทำหื้อบ่ได้หันหน้าหันต๋ากั๋นทั่วเถิง คนนั่งตังหลังก็บ่ได้หันคนเตสน์ โยมแม่ก็ได้นึกว่าอยากจะเยียะจาใด หื้อศรัทธาญาติโยมได้มาวัดมาวา ได้ฟังเตสน์ หันหน้าองค์เตสน์ อันนี้เป๋นลูกหลานของนางวิสาขา มักจะกึ๊ดจะเยียะ ศรัทธาญาติโยมเนาะ เวลานางวิสาขาไปวัดเนี่ย พ ระสงฆ์องค์เณรขาดหั้นขาดนี่ นางวิสาขามักจะไปเฝ้าพระพุทธเจ้าขอพรนะ ขอพร ดังนั้นหลายๆ เรื่องตี้พระสงฆ์ปัจจุบันได้รับอำนวยความสะดวก ตี้แต่ก่อนเนี่ยมีข้อจ๋ำกัดเรื่องก๋านเสื้อผ้าเครื่องนุ่งห่มตี้อยู่อาศัยเนาะ นางวิสาขาก็ได้ขอพรจ๋นเกิดมีเครื่องใจ๊ไม้สอยอำนวยความสะดวก หื้อพระสงฆ์องค์เณรปฏิบัติศาสนกิจได้สะดวกนะ แม่คำน้อย คำอินบุตรก็เช่นกั๋นเนาะ พอได้หันข้อจ๋ำกัดมาวัดมาวานะ แล้วบ่ได้หันหน้าต๋าองค์เตสน์นะ ก็ได้แสดงเจตจำนงผ่านไปยังอาจ๋ารย์พระมหาสมชาตินะ ว่าแม่ใค่ได้ใค่ตานแต้น ใค่ตานธรรมาสน์เนาะ ในนามนี้ก็ขออนุโมทนาบุญกับแม่คำน้อยพร้อมลูกหลาน ตลอดเถิงกัลยาณมิตรได้มาจ้วยกั๋น ฮ่ายกั๋นฮอม จ๋นเกิดวัตถุทาน คือธรรมาสน์ก็ดี โต๊ะเคียงก็ดี ตลอดเถิงบริวารตังหลายเหล่านี้นะ เอาละ ก็ขอบุญกุศลตี้แม่คำน้อยพร้อมลูกหลาน คำอินบุตรพร้อมลูกหลานนะ ตลอดเถิงญาติโยมตี้มีส่วน ในส่วนของทรัพย์สินร่วมก็ดี ส่วนของอนุโมทนาบุญก็ดี ได้เป๋นพลวปัจจัยอุปนิสัยต๋ามส่งหื้อต้านตังหลาย จะอยู่ก็ขอหื้อมีชัย จะไปก็ขอหื้อมีโจคมีลาภ ปราบแป้ศัตรู จะยกย่างแห่งหนตำบลใดไก๋ใก้ ขอหื้อเป๋นตี้ฮักใค่คนหุม อันธพาลชุมโมล่าย ขอหื้อได้หลีกย้ายหนีไก๋ออกจากเจ้าศรัทธา จุผู้จุคนนั้นจุ่งจักมีเตี้ยงแต๊ดีหลี แม่นว่ามูลศรัทธาได้มาหื้อตานแล้ว ขอบุญญาราศีได้ไปจุไปจอดไปหลอดไปเถิงยังเจ้าตี้เจ้าตางเจ้ากรรมนายเวร เตวบุตรเตวดา ตลอดเถิงดวงวิญญาณของญาติปี้น้อง ผู้ล่วงลับไปจุต๋นจุคน ขอหื้อได้มาร่วมอนุโมทนา มาฮับกิ๋นฮับตานส่วนนี้ ตั้งแต่วันนี้ยามนี้นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี สมกับอรรถกถาบาทบาลีว่า ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ อ้าว ฟังเทศน์ต่อ ไปนี่ก่ะ จะห่มก่ะ ห่มละ ครับ ลำดับต่อไปก็จะเป๋นก๋านเทศน์มหาจาติ ด้วยกั๋น นี่เป๋นกั๋นตี้สาม กั๋นธนกัณฑ์นะครับ ด้วยก๋านเทศน์ของท่านพระคุณเจ้าพระอธิการณรงค์ชัย อัคควโร วัดตุ่งตอง ตำบลวิเศษนคร อำเภอแจ้ห่ม จังหวัดลำปาง เป๋นองค์เทศน์นะครับ สำหรับกั๋นนี้ได้พรรณนาเถิงก๋านตานสัตดกนะครับ คืออย่างละ 700 700 ในก๋านก่อนตี้พระนางมัทรี พระเวสสันดร จะได้เข้าสู่ป่าวงกต หรือป่าหิมพานต์ เรียนเชิญแม่ย่าพัด วงศ์พรหมสาร แม่พัด วงศ์พรหมสาร ขอเรียนเชิญแม่พัด วงศ์พรหมสาร จุดเทียนส่องธรรม ขอเรียนเชิญครับ ต้องขอสุมาตวยนะครับ ท่านพระคุณเจ้าเปิ้นเป๋นพระครูปลัดนะครับ เอาละ พระครูปลัด บ่ใจ้พระอธิการนะครับ เอาจื้อเก่านะ ณรงค์ชัย อัคควโร ครับ สำหรับกั๋นนี้นะครับ กั๋นธนกัณฑ์มี 209 พระคาถา เป๋นปี๋เกิดประจ๋ำพระธาตุ คือพระธาตุเจาะแฮนะครับ อันดับต่อไปเฮาก็จะได้ฟังเตสน์กัณฑ์ตี้สามเป๋นลำดับต่อไปนะครับ ตานะกันตัง นินานาเลย คันว่าตานะกันอันบ่เศร้า ปาง เมื่อหนอพระเจ้าได้หื้อทุกสิ่งหนอ เต ตาน จาวเมืองไหลหลาม ตี้ถ้อยน้ำต๋าย้อยติ่งต๋าย เพราะว่าเอ็นดูเจ้านายยอดซอย เจ้าเวสสันตรหากได้ตำก้อย จักขอโอยตาน สัตตกมหาตานอย่างละ 700 เป๋นต้นว่าจ๊างม้าหมู่ข้างัวควาย กราบต่อเต้าเถิงแม่งัวนม หื้อสมใจ๋เวสสันตราต้านเจ้า คาถามีหลายบ่เศร้า นับว่าได้ 209 ปุณณาดี ฟัง ขออาราธนานิมนต์ลูกศิษย์พระผู้ทางต๋นผ่านแผ้ว ขึ้นนั่งธรรมาสน์แก้ว สถิตนั่งแล้ว จุ่งใส่น้ำมาน้ำธรรม ผู้ข้าหากบ่ได้แกล้งขับจำ ปองใส่น้ำธรรมสักสองสามสี่บั้ง กั๋นว่าอิดไหนก็อ่อยยัง จุ่งเตสนาธรรมไป สาธุ อนุกัมปิมัง ประชัง อาราธนัง กะโรมาเส ขอความนอบน้อมแด่พระรัตนตรัยแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้าเป๋นเก๊าเป๋นประธาน พร้อมโดยพระธรรมและพระสงฆ์ อันเป๋นตี้เปิ้งตี้ระลึกอันสูงสุด ของหมู่เฮาจาวพุทธท่านตังหลาย ขอถวายความเคารพท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือ เจ้าอาวาสวัดบรรพตสถิตแห่งนี้ และขอเจริญสุขเจริญศรี ขอสวัสดีกับญาติโยมสาธุชนป้อออกแม่ออก อี่ป้ออี่แม่ ผู้ฟังทุกผู้ทุกท่าน วันนี้เนาะ ก็ได้ฮับเมตต๋าจากท่านอาจ๋ารย์พระมหาสมชาติ ได้มาแสดงพระธรรมเทศนาในวันนี้ในกัณฑ์จื้อว่าตานกัณฑ์ ตานกัณฑ์นี่ตะกี้ป้ออาจ๋ารย์เปิ้นบอกว่าตุ๊เจ้านี่เป๋นคนตี้มีความถนัดในเรื่องกัณฑ์นี่ อันตี้จริงวันนี้เตศน์ครั้งแรกก่อนนะ ตั้งแต่บวชมานี่ อันตี้จริงเตศน์ธรรมผูกอื่นเนาะ ศรัทธาญาติโยมสาธุชนตังหลาย เพื่อบ่หื้อเป๋นก๋านเสียเวลาเนาะ ตุ๊เจ้าก็เป๋นหลายต๋นหลายองค์มารอกั๋นอยู่ตี้นี่ก็ อาตมาก็ก้อยๆ เตศน์ไปเนาะ เพื่อบ่หื้อมันเป๋นก๋านเสียเวลา ศรัทธาญาติโยมสืบต่อไปเนาะ ซุ่มเสียงก็บ่ค่อยปอดีนะ ฟังไปจะนั้นน่ะเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธะติปิโข เทวี ปุตตัสสะ เม กะกุตะสาสะนัง อะกัตตัง กินนุ โข กะโรติ อะหัง กันตวา จานิสสามิติ ปะฏิชะนะโยเกนะ กันตวา สิริสะยะนะคัพภะวะเร ฐิตา เตสัง สะลาปัง สุตวา กุลานัง ปะริเทวัง ปะริเทวีติ สาธะโว ฟังดูราสะปุริสะตังหลาย ตังญิงและตังจาย ถ้าลามแล้วแถวเท้า มีเถิงป้ออาจ๋ารย์ ป้อหนานเป๋นเก๊า หนุ่มเฒ่าหนอ ญิงจาย อันว่านางแม่เจ้าผุสดีราชเตวี ยศยาวได้ยินข่าวฟังสารนา มีอาก๋านฮ้อนไหม้แก่ลูกหน่อไท้นางเมือง ก็มีกำเคืองกึ๊ดรอด ว่าเจ้ายอดคุณธรรมจักกระตำละเว้น หรือตวยต๋ามเส้นข่าว ไขกั๋นกู้ไปเตี้ยงฮู้ นางบ่อยู่พันภาย ขี่สีวิกายหุมหีไปเถิงตี้ประตู๋คำ ได้ยินกำตันเล่าแห่งลูกเต้าสองขา คือพญาเวสสันตรราช และนางน้อยนาฏมัตติ ควรคุณนามีหลายแล นางเต้าแม่ลวดปริเวทนา ก็มีอันแลนา ธัมมัตถัง ปะกาเสนโต สัตถา อาหา สัตถาสัมปัญญู ยอดซอย อาหารบาทถ้อยบาลีบทหลังมีไปแจ้ง พระจิ่งแสงเตสนาว่า เตสัง ลาลาปิตัง สุตวา ดังนี้เป๋นต้นว่า ภิกขเว ดูราภิกขุสงฆ์ต๋นทรงศีลใสบ่เศร้า อันว่านางแม่เจ้าผุสดี ฟังวาทีลำถ้อยแห่งสองยอดซอยบุญนา คือพญาเวสสันตรราช และนางน้อยนาฏมัตติ แม่เตวีก็บ่อดบ่ได้ ลวดฮ้องไห้ปริเทศนาว่า ไสยโย วิสัง เมฆายิตัง ดังนี้เป๋นต้น วิสัง อันว่าพิษง่วนมีหลายแล หันพับแผ่เหนือดิน กูจักกิ๋นเสียงก้อยหื้อปันได้ดับขัน บ่อั้นก็จักผ่านนา ก้อยขาดจากปราสาทไปบน หื้อตั๋วต๋นขาดย้อย ได้กากัดก้อยเมื่อมอน ย้อนเจ้านครสวกไล่ ขับลูกอายกูหนี โต้ษบ่มีสักกาก เจ้าเมืองหากโกลาหลนา โลกต๋นวิเศษจบแจ้ง เปรตตังสามกองวัดงามถ้วนถี่ บ่ทะนีตังตาน แก่คนผานตกถอย เจ้าเมืองป้อยจ๋ำหนี ลูกกูดีหลายแหล่ เลี้ยงป้อแม่ต๋ามธรรม หันพงผันร่วมเงา ตังคุณเฒ่าย่อมยำแยง ลูกจอมแป๋งบ่มีโต้ษ มีประโยชน์นานา แก่ราชาเทพไทย ตังไพร่ไตรมิตรสหาย เหตุใดไพร่หลายดูถูกกับจ๋ำลูกกูนี้ นางผุสดีแม่เจ้าลำไลเหล่านานา แล้วเข้าไปสากับไหว้ เซิ่งเต้าไท้สนใจ๋ใค่กำไปกล่าวถ้อย เป๋นบาทสร้อยคาถาว่า มัทธุเนวะปริตา นี้ดังนี้เป๋นต้นว่า ข้าแด่มหาราชะเจ้าต๋นเป๋นเก๊าบุรีหลวงเผิงดีหลายแหล่ บ่มีแม่แหนกั๋น ฝูงคนหันบ่ไหว้ย่อมปาดได้ เอาไปหมากม่วงในป่ากว้าง ลมมาม้างตกดิน คนย่อมกิ๋นเสี้ยงค่อย กำเปียบไว้สันใด โขงเวียงใจ๊เจ้าจ๊างเสียเปลี่ยนม้าง จึงเอาจุมหมู่เขาว่าร้าย ขับลูกอายเล่าหนีโต้ษ บ่มีสักสิ่งใผร้ายกิ่งนินตา ตั๋วมหาราชเจ้า ดั่งหงส์เฒ่ารวยแรง ปีกหางแข็งหล่นแล้ว ร้องแจ้วๆ เหนือตม ย่อมตกจมแต่เล่า หลอแต่เจ้าเดียวดาย อามาตย์หลายแต่ก่อน ก็บ่ฮ้อนแหนกั๋นนา ขอจอมขวัญธิราช อย่าหื้อลูกกาดเสียเมี้ยงแด่เต๊อะ เมื่อนั้นพญาสนใจ๋กึ๊ดจอบ จึงตรัสตอบเตวีว่า ปี้ฮู้ดีตั๋วดาว ซึ่งกำเต้าโบราณว่า ฮักอันใด บ่ปานฮักลูกกั๋น ปี้บ่หื้อถูกขับหนี เขาจักเอาสองสาลีลูกแก้ว หื้อเถิงแล้วซึ่งมรณา ปี๋นี้มากึ๊ดไขว้บ่ฮ้อนใจ๋ ตางดีควรหื้อลูกหนีผากข้าง ไปอยู่ป่ากว้างเขาก่อนแลนา ก๋านเต้าสาลีสนใจ๋กล่าวแล้ว นางแม่แก้วผุสดี ก็มาทะลงโศกีหลายแล ก็มาฮ้องไห้แผ่เล่ร่อนนา ว่าจุมลีพลจ่อน้อย ย่อมหยาดถ้อยใหญ่มา คือกั๋นนี้กาป่าแก้วทะลงดอกแล้ว หันงามเตียวไปต๋ามสลาด เล่นแล้วปอกกึ๊ดว่าลูกโสภาตันม้างา จากภาคเมียงกว้างเต้าต๋นเดียว จะเลือจุมลีพลหมู่ม้า ย่อมแกว่นกาใจ๋หัน คือกั๋นนี้กาบ้านเบ่งซอย งามจื้นจ้อยดวงใส ได้เตียวไปเมื่อก่อนแล้ว จึงผ่อนคืนมา ลูกสายต๋าแก่นไท้ จักเข้าป่าไม้ต๋นเดียว จะเลือเสนาไปตี๋หลายทั่วหน้า ย่อมนุ่งผ้าผืนแดง หยาดใหญ่แย้ง ตี้ไก๋ลูกแก่นไท้คุณธรรมมา ดั่งแมงก่อมคำดาราดาษ กั๋นเจ้าจอมราชลงไป เสนาในแวดล้อม แบกดาบอ้อมเหลียงลาย ต๋นบุญผายเจ้าฟ้าป้อย จักเข้าป่าต๋นเดียวนี้จา ลูกกู้ต๋นบุญกว้าง เกยนั่งจ๊างตั๋วงาม ยัวหลียานหามแต่งท่า ตั้งรถม้าเกวียนไขว่ ลูกสายใจ๋ยศใหญ่ จักดันป่าไม้จะเลือต๋น ลูกกู้นั้นไส้เกยลูบไล้จุมจันทร์ คนเฮากั๋นจมจื้นขับฟ้อนลื่นลมใจ๋ ป้อยจักไปป่าไม้หมวดกะไว้เป๋นจะดา มานุ่งหนังเสื้อหนาลายอาด ใบไม้ลวดรองนอนจะแลนานางมาทีนอลา เกยนุ่งผ้าสิงคีโขมพัสดีวิเศษ ผ้าเมืองเตศอุตุมพร ก็มายินอาวรณ์แต่ไส้ จักนุ่งผ้าเปียกไม้ก๋ายคิงสะหลี นางญิงจะจรนา พื้นตี๋นอ่อนหล่อหลายบาง ดังลือนางนาฏไท้ จักเข้าป่าไม้ผ้าคมสะหลี อุดมจื้นจ้อย เกยทะลงดอกซอยหอมวอน เตียวไปอ่อนก่อนหน้า แห่งหมู่ข้าปันนาง บัดนี้ต๋นคิงบางสะใภ้ จักดันป่าไม้เดียวดาย นางสมสายนอนเนาฟังหมาเห่าแดนไก๋ ก็มายังตกใจ๋ยะยันเนื้อตั๋วสั่นละร้อน สะหลีบังอ่อนยศใหญ่ จักอยู่บ่ได้จะลือ อันว่านางผุสดี ยศใหญ่ฮ้องลำไรปริเวทนา ลิลำจากล่าวถ้อยมีบ่น้อยหลายประก๋าน ซึ่งหน่อโพธิญาณจิ่งเจ้ากับนางหน่อเนาราชมาทีก็มีอันแลนา อันว่านางเหรียญหลวงมวลหมู่กา อันอยู่หอในแห่งเต้าสนใจ๋ราช ฟังเสียงนางนาฏผุสดี ทะลงโศกีฮ้องไหม้ลวด อดบ่ได้สักคน ก็มาตี๋อกต๋นสะสัว ฮ้องไห้อยู่จอมกั๋น ส่วนนางกำนัลน้อยนาค อยู่ในปราสาทหอคำแห่งหน่อคุณธรรมเวสสันตรราช เขาก็บ่อาจจักทะลงต๋นนา ก็มาล้วนเล่ร่อนร้องร่ำไห้ อดบ่ได้สักคน ก็มีอันแลนา ตัมมัตถัง ปะกาเสนโต สัตถา อาหา สัตถา สัพพัญญู ยอดซอย อาหารบาทถ้อยบาลีบทหลังมีไปแจ้ง พระจึงแสงเตสนาว่า ตัสสา ลาลาปิตัง สุตั๋ว ดังนี้เป๋นต้นว่า ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า ทุกกำเจ้าภาวนา ส่วนนางกัญญามวลหมู่อันมีอยู่นานำในหอคำปราสาทแห่งเต้าราชตังสอง ก็มาน้ำต๋านองไหลหลั่ง อดแก่นกังเมาวนลืมคิงต๋น ก็มาสยบเต้าดินดาดาวดินต๋าย เป๋นดังสายลมใหญ่มาปั๊ดใส่ดงลัง หื้อเปปังล้มไขว่หักเต้า เต้าไขว่จอมกั๋นนั้นแลนา ตะโต รัญญาวิวาสเน กั๋นคืนนั้นสะลุงใส่ผ้าปุ้งขึ้นมา อันว่าเสนาผู้ใหญ่อันเต้าแต่งใจ๊ดาตาน ก๋านกระตำก๋านเวียนแล้ว ก็ไปไหว้เจ้าหน่อแก้วบุญมีหน่อมุนีต๋นองค์อาจ เจ้าปราสาทหอโขง ก็อาบองค์สลงเกศโดยน้ำวิเศษสุคันธา มาเสวยโภชนาหลายเยี่ยงแล้ว เข้าเครื่องอลังก๋าน มีเสนาหารเป๋นหมู่ เข้าไปสู่ศาลา เพื่อจักดาตานใหญ่อันนับได้เป๋นปาย คือตานหลายสุดซ้อย สิ่งละ 700 ย่อมปอแปง เต้าจัดแจ๋งพร้อมหน้าตังเสียผ้าสุรา ตังโภชนาหลายสิ่ง จ๊างม้ามิ่งงัวควาย ก้าหญิงจายบ่น้อย สิ่งละ 700 จุปก๋าน เต้าหื้อตานพร้อมไขว่ บ่เหลือไว้อันใด จาวเวียงใจ๋น้อยใหญ่หันเต้าไท้เตตาน เขาก็มาสงสารตั๋วเต้า ร้องเอิ้นกล่าวกำผานว่า พระผู้บานต๋นตันจ๊าง มาตันจ๊างเจ้าเมืองอ่าง ขับหนีจากบุรีเตตอง ไปอยู่เดียนทองดงเสีย ซ้ำตันเหลือกว่าเก่า เต้าเยียะเล่าสันใด นี่จาเตนะวุตตัง เหตุดังอั้น คาถาพันธนาอันนี้ พระเจ้าจี้เตสนา ว่าในเมื่อมหาสัตว์เจ้าต๋นบุญมาก บริจาคเตตานของเจียงคานบ่น้อย สิ่งละ 700 จุอันนั้น เจ้าเมืองนั้นต้านกล่าว ไปตั๋วดาวบุรี คนว่าดีบ่น้อย คนว่าถอยมีหลาย ส่วนหญิงจายน้อยใหญ่ อันตุ๊กข์ไร้อนาถา ก็มาโศกาโศกเศร้า ฮักเต้าเจ้าเวสสันดร ว่าเต้าผู้ทอนยศใหญ่ จักเข้าป่าไม้ดงไพร แต่นี้ไปใผเล่าจักตานเขาและอาหาร เฮาคนผ่านมวลหมู่เตี้ยงหมู่หมู่จอมกั๋น หาเขาเนียงนั้นน้องไห้กิ่งเกียกไขว่ไปมา ปฏิเวทนา หลายหลาก ดังตี๋นมือหากปุดไป ก็มีอันแลนา ธัมมัตถัง ปะกาเสนโต สัตถา อาหา สัตถา สัพพัญญู ยอดซอย อาหารบาทถ้อยบาลีบทหลังมีไปแจ้ง พระจึงแสงเตสนาว่า เตสุ มัตตา กิรันตา ว่าดังนี้เป๋นต้นว่า ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้าเจื้อโคตรเหง้าสาวกา ส่วนหน่อปุทธะต๋นยศใหญ่เป๋นเจ้าแก่ไพร่สีพี จ๋ำเริญดีเสวยราชจักก้อยกาดเสียเมืองคนขี่เครื่องมีมาก ฮ้องไห้หากผับเมืองก็มีอันแลนา มหาสัตว์เจ้า อันว่าพระมหาสัตว์เจ้าต๋นเป๋นเก๊าพาลาตะวันตาตกต่ำ จิ่งตานพร่ำวรมวลกาละกวนมารอดหน่อเจ้ายอดมุนี โสมนัสมีจื่นโส ก็เข้ามาสู่หอต๋น ซ้ำบันดลกึ๊ดได้ว่าควรไปไหว้สั่งอำลายังพญาป้อแม่ ขอต้านแผ่วางต๋ำยังปาปกรรมน้อยใหญ่ หื้อเสี้ยงไขว้จุอันอัน เถิงยามวันบุกเจ้าจักได้เข้าดงดอน เต้าภูธรธิราชก็ปานางนาฏมัทธีกับจารีลูกเก๊าและนางหน่อเนากัณหา รีบไกกาไวว่องไปสู่ห้องหอในแห่งเต้าสนใจ๋ต๋นป้อและแม่แก้วหน่อผุสดี ก็อัญจุลีใส่เกล้า ไหว้ป้อแม่เจ้าสองขาแล้วใค่จ๋าลำถอยมีบ่น้อยนานา ก็มีอันแลนา ตัมมะตัง ปะกาเสนโต สัทธา อาหะ สัทธา สัพพัญญู ยอดซอย หันบาทถ้อยบาลีบทหลังมีไปแจ้ง พระจิ่งแสงเตสนาว่า อมันตายิทธาราชานัง ดังนี้เป๋นต้นว่า ภิกขเว ดูราภิกขุสงฆ์ต๋นทรงศีลใสสะอาด อันว่าพญาเวสสันตรราชบุญนา ก๋านดลสาป้อแล้วต๋นแก้ว จิ่งไขกำว่า ข้าแด่พระองค์คำเป๋นเจ้า ข้าลูกเต้าต้านขับหนี จักไปเป๋นจีอยู่สร้างตี้ป่ากว้างเขาวงกต ละจากยศเป๋นเต้า ไปอยู่ดาวดงดาน ข้าแด่พระผู้บานตี้ไหว้ คนน้อยใหญ่ญิงจายมีหลวงหลายก่อนกี้ หรือมีบัดนี้นำนา หรือมีมาไปหน้า แม่นต่ำจ๊าใจ๋หาญ จะยมภิบาลย่อมเฝ้า จักไปเข้าหาบายเสวยทุกข์หลายเอาไหม ข้าลูกได้กระตำตาน จาเมืองขานว่าร้าย ข้าจักย้ายจ๋นหนีไป เป๋นจีอยู่สร้างต๋ามใบอ้างปรารถนา ขอปิตาป้อเจ้าจุ่งเตี้ยงเต้าสวัสดี เสวยบุรีเมืองใหญ่เป๋นเจ้าไพร่ประจา แล้วก็ก้อยลุมลาไฟราช อย่าได้หื้อขาดตังบุญเต๊อะป้อเอ๋ย กันหนอผู้ตายอดสอยไขกล่าวถ้อยทูลสากับป้อพญาดังนี้แล้ว จึงกล่าวแก่แม่แก้วบุษดีว่า ข้าแด่แม่เตวีเป๋นเจ้า ข้าลูกเต้าจักไปจ๋ำศีลใสวิเศษอยู่โดยเพศราศี ในคีรีป่าไม้ต๋ามไพร่ไต้ไขขาน ข้ากระตำตานบ่ขาดในห้องราชเรียนต๋น จุมหมู่คนก็มาว่าร้าย ข้าขอย้ายต๋นนี้ ขอแม่เตวีเป๋นเจ้าอย่าโศกเศร้าหมองผาน จุ่งสำราญอย่าขาด จุมพยาธินานา อย่าได้มาถูกต้อง ในแห่งห้องหนอสวง ในแห่งห้องหอราช ของแม่เป๋นเจ้า ขอพระแม่เจ้าจุ่งได้อยู่ตี้ ขา ในแห่งห้องอินทรีย์จุ่งอยู่สวัสดีเตี้ยงเต้ากั๋นบ่เจ้าพญาแด่เต๊อะว่าอั้นนา เมื่อนั้นนางผุสดีกึ๊ดจอบจึงตันตอบปุตตาว่า แม่นี้นา วังขาดอนุญาตวังไปตะวา สะหลีนงไว้ยอดซอย ก็มาจื่นจ้อยราชมัตตี จุ่งอยู่กับสองสะหลีลูกเต้า อย่าได้เข้าดงนาแด่เต๊อะ เมื่อนั้นนาหนอปุตตายอดซอยจึงตอบถ้อยแม่ผุสดีว่า ข้าแด่แม่เตวีเป๋นเจ้า ข้าเก่าในเรือนข้าบ่เปลี่ยนจักจ้องจักหน้าว หน่องเอาไปเยียวกำเครื่องใจ๋ มีมากข้านี้หากเตียวจักอดเตียวเข้าป่า ส่วนนางนราราชมัตตีจักอยู่กับเตวีแม่เจ้าเลี้ยงลูกเต้าตังสอง ข้าบ่ปองหน่องหน้าวอานางเต้าตวยไป ส่วนเต้าสะหลีสนใจ๋ ยอดยาวฟังลูกเต้าไขก๋าน จึงจะหวานอ่อนอ้อยกับนางนาฏน้อยราชมัตตี โดยกำดีหลายสิ่ง เปื้อหื้อนางมิ่งแป๋งเมือง อยู่กับบุญเรืองลูกเต้า บ่หื้อเข้าดงไพร ก็มีอั้นแลนา ตมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถาสัมปัญญู ต๋นเป๋นครูแก่โลกหันนา พวกบาลีบทหลังมีไปแจ้ง พระจึงแสงเตสนาว่า ตัตโต สุณหัง มหาราชา ดังนี้เป๋นต้นนา ว่า ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสสะอาด อันว่าเต้าธิราชสนใจ๋ยิน มีใจ๋มักใฝ่หื้อลูกสะใภ้โสภา อยู่พระราเมืองกว้าง จึงกล่าวอ้างกำมีว่า ดูรามัตตีสะหลีสะใภ้ นางเกยได้ทาจันทร์อยู่ตังวันบ่จ๊า มีหมู่ข้าญิงจายมีหลวงหลาย พร้อมพร่ำปฏิบัติทุกค่ำคืนวัน นางจักผันเตียวกว่า หื้อเหี่ยย้อยนาสันใด สะหลีนงไว้นรา เกยนุ่งผ้ากากาสีกา มันมีขนาดเส้นสะอาดไหล่กลม สะหลีอุดมสะใภ้ จักนุ่งผ้าเปียกไม้ก๋ายต๋น ในไพศาลป่าเศร้า มีงูเหลือมเฒ่าเหลือหลาย อาจกิ๋นจ๊างปังป๊ายตั๋วใหญ่ มันอยู่ไก๋นาที คนและสัตว์มีมารอด มันเอาหางกอดจ๋นต๋าย สัตว์ร้ายหลายมวลหมู่ อันมีอยู่ดงลี้ คือตังเสียมีงูเถื่อนตั๋วละเลี้ยนไปมา มหิงสาควายป่าย่อมสอดล่าดงตาน ตังกวางผานดึงเม็นนา วอกกังเต็น ป่ายเฟยกวางเขาเงย และจ๊างสอดปากกว้างดงนา งัวแดงมาเป๋นปู๋เป๋นหมู่ แปะเป๋นกู้จอมกั๋น นางเกยหันและฮู้อย่างสัตว์อยู่ในไพร ก็มาเตี้ยงตกใจ๋สะดุ้ง สติก็มาฟุ้งหน่อเววา สกุณาเทียนทอง ก็จักมาเรียกร้อง เสียงสนั่นก้องอยู่เติง ว่าอันนา จักมีเสียงเนืองนั้น ป่าไม้นางจักอยู่ได้สันใด จุ่งอดใจ๋อยู่นี่ พิจารณาถี่ต๋ามกอง จุ่งลักลูกสองลูกแก้ว อย่าละแล้วเดินไปแด่เตอ เหมือนนั้นราชมัตตีกึ๊ดจอบตันต้อยตอบบัวขวัญว่า ข้าแด่พระเหนือหัวธิราชเต้า หื้อโอวาทต๋ามธรรม ข้าจักจ๋ำจื้อไว้ เข้าป่าไม้ดงดอน สัตว์ร้ายหลอนมีมาก พรักพร้อมหากเสียมีย้อนไมตรี พระเจ้าจ๊างบ่อาจอ้างราวี ข้ามัททีน้อยอ่อนจักเตียวก่อน นำอ้อนแขนสองขอนยุกยู้ ยังหญ้าแผกคมบาง หื้อบนขวางผัวเจ้าได้ไต่เต้าจอมหลังจะแลนา ข้าแด่มหาราชะเจ้าต๋นเป๋นเก๊าแก่สีพี จุมสาวสะหลีหนุ่มเนาได้ผัวเฒ่า หากเต๋มใจ๋ปฏิบัติไปบ่ผ่อน หลับลุกก่อนนอนลุน กระตำคุณแค้นมาก ผัวฮักหากเจยจมบ่พะลมมา จายอื่นบ่สนุกจื้นใจ๋ได้ ย่อมเป๋นวิสัยแต่เก๊า คนหนุ่มเฒ่ายำแยง ผัวบ่แฝงร่วมข้าง เป๋นแม่ฮ้างก็ต้านก็จักมาดูแคว้น ทุกดินแดนกล่าวถ้อยว่า ญิงจ๊าถอยผัวหนี ญิงบ่ดีผัวฮ้าง เขาย่อมอ้างเตือนขวัญ เหตุนั้นข้าจักผันเข้าป่ากับเจ้าพาผัวขวัญแลนา ข้าแด่มหาราชะเจ้าต๋นเป๋นเก๊าเหนือหัว ญิงได้ผัวตุ๊กข์ยาก บ่ละพรากหนีไก๋ ยามสุขใจ๋มารอดก็บ่ตอดผัวต๋น เตวดาบนฟากฟ้าทุกถ้วนหน้า ย่อมยอคุณว่าญิงใจ๋บุญแต๊ใส เหตุนั้นข้าหม่อนไท้มัทที จักดันดงหลีปากกว้าง จอมเจ้าจ๊างผัวขวัญต๋น คุณธรรมยศใหญ่จ๋ำเริญแก่ไพบุรี พระจักหนีเข้าป่า อย่าหื้อข้าเป๋นกำพร้าจากผัวต๋นแด่เต๊อะ ตมัททวีมหาราชา อันว่าพญาสนใจ๋ยศใหญ่ ฟังสะใภ้มัทที ไขกำดีถ้วนถี่ เต้าก็จี้กำไปว่ากั๋น สะหลีนงไว้หน่อลา จักเข้าป่าดงดอน อันว่าลูกสองผู้ทอนปี้น้อง อันเกิดร่วมต๊องนางมา จุกละสองขาไว้นี้ กูป้อนี้จักแบ่งปัน บ่หื้อสองจอมขวัญน้อยอ่อน ได้ตุ๊กข์ฮ้อนสันใด หื้อสองนงไว้ปี้น้อง ได้อยู่ห้องหอจันทน์ หื้อป้อได้หันคำเจ้า ต่างลูกเต้าตังสองแด่เต๊อะ เหมือนนั้นนางมัททีกึ๊ดจอบ จึงตรัสตอบพญาว่า ข้าแด่มหาราชะเจ้า สองลูกเต้ามัทที คือจารีงามสะอาด กับตั๋วน้อยนาฏกัณหา ข้าจักปาไปในเถื่อน ไปเป๋นเปื้อนอยู่ในดงลี ข้ามัททีบ่ละไว้ยังลูกแก่นไท้ตังสอง ข้าทะลีปองกึ๊ดรอด พิจารณาสอดไปมาว่า มหาราชะเจ้า ตัดสายลูกเต้าสายใจ๋ ลูกตับลูกไต แต่ไส้ยังตัดได้ดีหลี ส่วนจารีหน่อน้อย กับยอดซ้อยกัณหา เป๋นวงศาไปนอก นับแต่ปอกเป๋นหลาน พระผู้บานยศใหญ่จักตัดบ่ได้หรือมี ข้ามัททีเกิดแล้วจักเอาสองหน่อแก้วโตยไปจะแลนา กั๋นนางมัททีกล่าวแล้ว เต้าต๋นแก้วสะหลีสนใจ๋ ผิดผวนใจ๋ไหลหลาก บ่จั้งปากจะขานนา จึงอุ้มเอาสองหลานหน่อแก้วขึ้นตักแล้ว จูบเจยจมว่า สองอุดมงามจะจ้อน เกยกิ๋นข้าวอ่อนกับอาหารของกิ๋นหวานหลายแหล่ มีย้ายแผ่ดมนา บัดนี้สองโสภาหน่อไท้ จักได้กิ๋นลูกไม้ฝาดขมจาง สะหลีขิงบางหน่อเนา เกยกิ๋นข้าวใส่ถะไหลคำ มีก้านำบ่น้อย บัดนี้สองยอดซ้อยหน่อนารินทร์ จักไปกิ๋นหรือได้ยังลูกไม้ใส่เนื้อตอง สองบัวตองหน่อลา เกยนุ่งผ้ากากาสี โกใส่ดีวิเศษ ผ้าเมืองเตศอุดมปอน เตี้ยงวิงวอนฮ้องไห้ ย้อนผ้าเปียกไม้ก๋ายคิง สองบุญปิ๊งน้อยอ่อน จักไปบ่อนแดนใด เขาเหลียวไว้แต่งห้างหื้อขี่จ๊างตั๋วงาม ยั่วดียานหามแต่งไว้ บัดนี้จักได้เดี่ยวดาย ตั้งไก๋หลายแต่ไส้ จักได้ไปได้สันใด สองสายใจ๋ปี้น้องเกย นอนห้องหลายค่ำ ประตู๋จ๋ำโดยแส้ ลมบ่แผ่มาตี๋ บัดนี้สองสะหลีปี้น้อง จักได้นอนห้องดงไพร ผิดผวนใจ๋หลานปู่ เตียงร้องไห้อยู่ปูนวอน สองเกยนอนแต้นแก้ว อันลวดแล้วโดยผ้าผืนแปง มีลายแยงวิเศษ เป๋นของต่างเตศนำหน้า บัดนี้สองโสภา หลานปู่จักเข้าสู่ดงดอน เตี้ยงได้นอนเปยไม้ อันลวดไว้เหนือดิน นอนดารินตังกู้ ยามเมื่ออยู่พระราจันทร์มารดา แต่งไว้ทัดดอกไม้กองหอม บัดนี้สองบุญล้อมปี้น้อง จักได้ถูกต้องถนัดใจ๋ เหงื่อใค่ไหลย้อยหยาด บุญพงลาดกัญญา แต่เดิมมาก่อนนี้มีหมู่ข้าปัดวี บัดนี้สองสะหลีตังกู้ จักไปอยู่ดงดานนา เหลียบยุงปานก็มาตอมไต่ ใผจักไล่นั้นจา พญาสะหลีสนใจ๋หยดเย้าจ๋า ต้านเก๊าจอมหลานหลายประก๋าน แต่ไส้อกก็เอาไม้ปันไฟ น้ำต๋าไหลหลั่งย้อย ลิลำถอยนานา ก็มีอันแลนา จัตตาโร ขัตติยา กษัตรา สี่ป้อแม่ลูกต้านถ้อยถูกในใจ๋ เถิงตะวันใสแจ้งแล้ว ต๋นนอกแก้วบุญมี ก็ปามาตี้หนอเนา กับลูกเต้าสองขา สั่งอำลาขับไหว้ ซึ่งป้อแม่ไท้ใส่ใจ๋แล้ว ก็เหลียวไวย้ายบาทจากปราสาทลงมา ยามนั้นนาสารถีผู้ฉลาด ก็นำรถเล่มอาจใส่สีประดับดีเลิศแล้ว โดยหน่วยแก้วและคำแดง เจาะเป๋นของแปงใจ๋จ้า เตรียมโดยม้าสินทบสี่ตั๋ว ไววะว่องมาตั้งไว้ตี้จ้องกองตางแห่งเจ้าบุญขวางธิราชเกื้อ แต่ประตู๋ปราสาทหอคำ รอคุณธรรมเจ้าฟ้าจักผากหน้าลาหนี ส่วนราชมาตี้งามแง่ ก็ไหว้ป้อแม่ผัวต๋นนา แล้วก็มาถอยหนคดออกจ๋า สั่งบอกอำลายังนางกัณฑิยา 60,000 สาว ใจ๋เอิ้นมวลมีว่าขอลาหนีปี้น้องไปสู่ห้องดงไพร ความเคืองใจ๋มาดไหม้ อย่ามาไก๋มากาย ขอต้านตังหลายจุผู้จุ่งจักอยู่สวัสดี ราชมาตี้กล่าวแล้วก็อุ้มลูกแก้วใส่สีรีบไก๋กล้า บ่จ๊าไปนั่งรถท่าผัวต๋นก็มีอันแลนา ตะโต เวสสันตะโร ราชา อันว่าพญาเวสสันตะราต๋นผ่านแผ้วหื้อตานแล้ว บัวละมวลกาละกวนมารอด ก็ไหว้เต๊ายอดปิต๋า ตังราชามารดาแม่ไท้ อันพงโศกไหม้เคืองขี่ไปขึ้นรถดีกามากแล้ว ออกจากเวียงไปจะเมืองใจ๋มวลหมู่ แวดล้อมอยู่จุปาย เต้าใจ๋ผายบ่เกียจ บ่จ๋าสมเสียดกำใด เต้าจ๋าไขอ่อนอ้อย แก่ใหญ่น้อยญิงจาย ว่าตุ๊ตังหลายจักไปบวชสร้างผนวชเป๋นจี ในดงลีป่ากว้าง เปื้อก่อสร้างกุศล ขอจุคู่จุคนหายโศก อย่ามีโรคมาเบียน จุ่งเร่งเพียรก่อสร้าง ยังต๋าตางเมืองสวรรค์ เมื่อคุณธรรมบุญมาก ป๊นไปจากเวียงใจ๋ยิน มีใจ๋ใค่ผ่ออ่อยนาลอขึ้นหลัง เปื้อผ่อยังปราสาทแห่งเต้าราชปิต๋า และพระมารดาต๋นแม่ อัศจรรย์แผ่ตันใจ๋ แผ่นดินก็มาไหว หว่านกอง ท้องฟ้าก็มาล้วนร้อง เสียงสนั่นก้องหนอ ไปมา ขาวสิ้นเนรุราชก็มาเฟื่อนก้อนน้ำสาครก็มาปุงเปียก เกิดความเกียกโกลาหล ผ่อกงรถมงคลตั้งอยู่อ้อยหน้าสู่เวียงหลวงก็มีอันแลนา เตนะวุตตัง เหตุดังอั้นคาถาพันธนาอันนี้พระเจ้าจี้เตสนาว่า ดูราสารีบุตรผู้ประเสริฐ เมื่อกูเกิดเป๋นพญาจื้อเวสสันตราราชายศใหญ่ มีใจ๋ใค่เล็งหันยังหอจันทร์ปราสาท แห่งต้าวราชสนใจ๋ แผ่นดินไหวลั่นก้อง ฟ้าก็มาล้วนร้อง ดอยก็มาค้าง เจ้าบุญขว้างดูแล้ว จึงบอกนางแก้วราชมาถีว่า ดูราสายสะหลีน้อยนาค จุ่งผ่อปราสาทพังกา แห่งปิตาป้อเจ้างาม บ่เศร้าหวั่นไหว แต่นี้ไปไปหน้า บ่ฮ้อนว่าจักหันยังหอจันทร์ปราสาทอันสะอาดโสภา เหตุสองลาปี้น้องจักเข้าสู่ห้องดงดอนแลนา อันว่าโพธิสัตว์เจ้าต๋นองอาจ ก็หื้อสหชาติโยธาอันโดยมาจูผู้ หื้อบอกสู่เฮียนต๋นแล้วหนอ พระทศพลผ่านแผ้ว ก็ขับรถแก้วไปไวแล้ว ซ้ำไขต้านกล่าว ซึ่งต้านต้าวมาถีว่านางจุ่งดูดีๆ สั้นผ่ออ้อยหน้าต่อไปหลัง ว่าแม่นยาจกยังมีอยู่ เตี้ยงเล่นสู่จอมลานางพญาหน่อแก้ว ได้ฟังแล้วเยียะผ่อไปหลังก็มีอันแลนา ตี้นั้นยังมีพราหมณ์ผู้เฒ่าสี่คนเล่า อนาถาเตียวตังมาบ่รอด ยามเจ๊าตอดมหาตาน เมื่อหน่อโพธิญาณลาพรากออกไปจากพระรา จึ่งจักมาจุจอดบ่ตันรอดบุญมี จึ่งไขว่าตี้ถามข่าวว่าต้านต้าวบุญเรืองออกจากเมืองตี้อยู่ จักไปสู่ดงดาน ไปโดยยวริยานจ๊างม้า หรือเตียวกว่าไปได้ คนตังหลายต้านกล่าวหื้อฮู้ข่าวต๋ามมี ว่าไปโดยรถดีผ่องแผ้ว เตรียมโดยแล้วม้าแก้วสี่ตั๋วแลนา ตี้นั้นพราหมณ์ตังสี่ก็มากล่าวจี้กั๋นจาว่า เฮาควรปัญญาจ๊าไปขอม้าเอามา พราหมณ์ชราฟั่งฟ้าวแล่นจอมเต้าไปปันนา นางจอมขวัญหน่อเนา งามบ่เศร้า ราชมาถีหันพราหมณ์ดีถ้วนที ก็กล่าวจี้ไขจ๋าแก่มหาสัตว์เจ้า ก๋านพราหมณ์เข้ามาตันก็ปากั๋นไหว้แล้ว ขอเอาม้าแก้วสี่ตั๋ว เจ้าเหนือหัวบ่ไหว้ ปลดป่อยหื้อต้านไปก็มีอันแลนา ตมตัง ปกาเสนโต สัตถา อาหา สัตถา สัพพัญญู ยอดสร้อยหันบาทถ้อยบาลีบทหลังมีไปแจ้ง พระจึงแสดงเตสนาว่า ตัง พรหมนา อันว่ากำองค์ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสบ่เศร้า เมื่อพราหมณ์เฒ่าไพร่พันตวยไปตันบ่จา ขอเอาม้าสี่ตั๋ว พระเหนือหัวบ่ไหว้ ยกม้าหื้อต้านไป พราหมณ์ก็เลี้ยวไวขึ้นขี่ ได้ออกจากตี้ลีลานี้ เมื่อหน่อมุนีผ่านแผ้ว หื้อม้าแก้วต้านไป ก็มาอัศจรรย์ใจ๋มีมาก หัวรถหากบ่ตกลง มีเตวบุตรสี่องค์ต๋นวิเศษ มาเนรมิตเปตเป๋นละมั่งคำ เอาข้อตำกะก้ำแอก บ่หื้อหัวรถแยกตกลง แล้วลากองค์เจ้าฟ้าออกต่อหน้าไปไว้ พระภูวนัยฮู้แล้ว จึงบอกแก่นางแก้วราชมาถีว่า รูปเนี่ยมีต่อหน้า แฮงยิ่งกว่าอาจจะในปรากฏไป ดูลากเทพไท้หากบันดลนา เตวบุตรต๋นวิเศษแถลงเป๋นเนื้อเนตรดีหลี ถัดนั้นยังมีพราหมณ์ถ้วนห้า แควนถอยจ๊าตวยมา โยหัตถาตังเก้า ขอรถซึ่งเจ้าบุญมีหน่อมุนีเป๋นเจ้า ก็หื้อลูกเต้าเมียต๋นลงจากบนรถแล้ว ก็ยกรถแก้วเป๋นตานเนื้อเจียงคานตังสี่ ก็ออกจากตี้หายไป ก็มีอั้นแลนา ตมทัง ปกาเสนโต สัตถา อาหะ สัตถาสัมปัญญู ยอดสร้อยก๋านไขบาตรถ้อยคาถาบทหลังมาหื้อแจ้ง พระจิ่งแสงเตสนาว่า อัฏเฐถะ ปัญจโม อาคา ดังนี้เป๋นต้นนา ภิกขเว ดูราภิกษุสงฆ์ ต๋นทรงศีลใสวิโรจน์ อันว่าพราหมณ์โหดนำนา คือผู้มาทวนหาตกถอยจ๊า ลุนหลังมาขอยังรถแล้ว อันเลิศแล้วเจียงคานหน่อโพธิญาณ บ่ไหว้ยกยื่นหื้อเหลียวไว ต่อนั้นไปไปนา สี่เจ้าฟ้าป้อแม่ลูก ก็ต้องถูกเตียวดินย่ำสายหินย่องยาน บ่มีเกิบกว้านสุบตี๋น จอมนรินทร์บุญใหญ่ จึงกล่าวแก่นางนาฏไท้มัททีว่า ดูราสายสะหลียอดสร้อย นางจุ่งอุ้มลูกน้อยจื้อว่ากัณหา ส่วนจารีนั้นนาตั๋วใหญ่ ปี้จักอุ้มได้เอาไปสอง พระผู้ว่าในเจียงเจ้า อุ้มลูกเต้าสองขา ต่างก็เจียรจาถูกต้อง ลวดเข้าสู่ห้องดงไพร ก็มีอันแลนา ตมทัง ปกาเสนโต สัตถา อาหะ สัพพัญญู ยอดสร้อย หันบาตรถ้อยบาลีบทหลังมีไปแจ้ง พระจิ่งแสงเตสนาว่า ราชากุมารัง อัฏฐายะ ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสสะอาด ส่วนเต้าธิราชเวสสันดรนา ในภาคพระนครใหญ่กว้าง ภาคยานจ๊างเตียวดิน พระนรินทร์ต๋นป้ออุ้มลูกน้อยหน่อจารี ส่วนนางมัททีผู้เป๋นแม่ ก็อุ้มลูกงามแง่กัณหา ต่างก็มาเจียรจากล่าวถ้อย โดยกำจื้นจ้อยจุอันอันแล้ว ก็ปากั๋นเตียวต้องเข้าสู่ห้องดงดาน ก็มีโดยประก๋านดังกล่าวมานี้แลนา เนเตตัง จะไปฟังลูกเตื้อเน่อ ศรัทธาหนุ่มเฒ่า ขออดสาฟังไปแสมสักหน้อยนึ่งเล่า มันบ่ใจ้หาปอนานา อดเอาแต่เล่าหนุ่มเฒ่าปานนากา จะไปฟังอือข้าง อิดหิวม้อยนา ขอศรัทธาปี้น้อง จุ่งอดใจ๋ถ้าหนอฟังไป ขอศรัทธาปี้น้อง ได้ตั้งอกและได้หนอตั้งใจ๋ ฮับเอาปอนใจ๋ ใสงามบ่เศร้า หื้อเป๋นมงคลเตี้ยงเต๊า บ่หื้อได้หลงแว่เข้า ขงเขตห้องหนอบาย ขอหื้อปี้น้อง ศรัทธาตังหลาย อยู่มีใจ๋ ไปมีโจคดังอาหาร หลับได้เงินหมื่น ตื่นได้เงินแสนนั้น ขอหื้อมีอายุมั่นหนอเตี้ย ข้า ร้อยสาวขวบเขาแลหนอวันนาสา สัพพะโลกา อย่าได้มาปานถูกต้อง ขอศรัทธาปี้น้องแห่งห้องจุ่งมีหนอ มีใจ๋ เดี๋ยวนี้เวลาก็มาม่อยๆ อาตมาบ่น้อยก็ขอลวดเลยไป ขอลาพร่ำพร้อมตังแก้วเจ้าสามทะไหลลา ตึงไปนอกไปใน ลายิ่งจายใหญ่น้อย ลาตังป้ออาจ๋ารย์ ป้อหนาน ป้อน้อย หนุ่มเฒ่าหนอ คน ขอลาพร่ำพร้อมมา ตังพระปิมปารูปเจ้าองค์งามมาสา ย ตังวิหารสาราใน หลังใหญ่บ่น้อย เตสนาธรรมก็มาเรียบร้อย อาตมาม่อนน้อย จักได้วาดหนอวางลงก่อนแลนา นิทธิตังกิยา สังวรรณนาวิเศษจา ห้องเหตุยังตานะกั๋นนั้น ประดับประดาไปโดยคาถาว่าได้ 209 คาถา ก็บังคมสมเด็จสาระเด็จแล้ว เต้านี้ก่อนแล สาธุ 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 บ่าเจ๊านี้จะเอาสามผูก ต๋อนนี้เวลา 11 นาฬิกา ได้ผูกเดียวอยู่ ผูกต่อไปเอาหย่อเอาเนาะ ผูกแรกนี่ปั๊ดเถาะเนาะ แจ่ห่มนี่ตี๋ดีเนาะ อี่แม่เนาะ ไปเถิงไหนแล้วนะ นะ ไปเถิงไหนแล้วเนาะ เนาะ อันนี้ปู๋จาเสียงเปิ้นนะ ใค่เป๋นคนเสียงดี ใค่เป๋นคนมีบุญอย่างต้านอาจ๋ารย์นะ ก็จ่อมกั๋นคนละน้อยละน้อย ต้านอาจ๋ารย์เปิ้นจะถวายไว้ก๋องทุนหมดแล้วก้า เฉพาะตี้นี่นะ ต้านอาจ๋ารย์ ต๋อนนี้พระครูสมุเนาะ พระครูสมุ ฮะ อ๋อ พระอธิการกะ อ๋อ ตะกี้ได้ยินน้องแอมจิขี้คางอธิการเนาะ พระอาจ๋ารย์ พระอธิการณรงค์ชัย อัควโร นึกว่าขึ้นบ่าไดบอกเฮา ศรัทธาญาติโยม ต๋อนนี้ครูบาอาจ๋ารย์วัดหนองเหียง ผูกตี้สองเนาะ วรรณประเวศได้มารอแล้ว แล้วก็เปิ้นมีแฟนคลับจากจังหวัดน่าน บ้านเสนียนติดต๋ามมาจากจังหวัดน่านเนาะ เต้า เนาะ บ้านเฮาก็หลายคนหลายต้านตี้บ่เกยมาวัดบรรพตกำเตื้อ มาเพราะอยากจะหันต้านอาจ๋ารย์พระครู กะเดียวเปิ้นขึ้นนั่งธรรมาสน์ ก็แยงทีๆ เนาะ ต๋อนนี้มาเถิงเป๋นตี้เรียบร้อยแล้ว สำหรับผูกตี้หนึ่งนะ ผูกตี้หนึ่งในวันนี้ แต่เป๋นผูกตี้สามของธรรมมหาชาติ ธรรมหลวง วันนี้มีพิธีกรพิเศษนะ วันนั้นมากำ อาจ๋ารย์บ่ยื่นไมค์หื้อ น้อยใจ๋ วันนี้ขอกำละอีหล่า ลุงโบเป๋นนักจัดรายก๋าน เปิ้นฮ้องว่าหยังก่อ คน ชายหนุ่มในร่างแก่ครับ เออ ชายหนุ่มในร่างแก่ ชายแก่ในร่างหนุ่ม ครับ ขอบคุณครับ เนาะ วันนี้จะได้มาเป๋นโฆษกในช่วงตี้ประกาศสำหรับศรัทธาตี้จะมาจุดเตียนส่องธรรมกับช่วงตี้เปิ้นเตสน์จบแล้ว ลุงโบจะมาเป๋นพิธีกรคั่นรายก๋าน เรียนเจิญศรัทธามาเป๋นเจ้าภาพประเคนกัณฑ์เตสน์เนาะ เอ้า ต๋อนนี้พร้อมแล้ว เรียนเชิญลุงโบ ครับ เรียนเชิญเจ้าภาพประธาน กัณฑ์เทศน์นะครับ แม่แก้ว โทนาบุตรครับ แม่จันทร์ฟอง วงศ์สิงแก้วครับ แม่บุปผา วงศ์ชมพู แม่สมน ชัยรังสีครับ อ้าว เชิญครับ ตั๋วแตนเน่อ ตั๋วแทนศรัทธาทั้งหมดนะ เพราะทั้งหมดมานี่ก็จ่อมอันปัจจัยปักต้น เท่ากับว่าเฮาเป๋นเจ้าภาพตวยกั๋นหมด แต่เอาตั๋วแทน อันนี้ ครับ แม่ย่าแก้ว โทนาบุตร บ้านน้ำท่อง กับศรัทธาญาติโยม ตี้เปิ้นปากั๋นมาสี่ท่านน่ะ ลุกขึ้นมากับ ครับ คนงาม มาแล้วครับ แม่แก้ว แม่จันทร์ฟอง แม่บุปผา แม่จับแล้วหันหน้ามาตางนี้ หันหน้ามาตางนี้ แม่หันหน้ามาตางนี้ เออ นั่นๆๆ อ่ะ สอง สาม เอาเรียบร้อย เอาต้นสตางค์ตวย ครับ ต้นสตางค์ตวย ตะกี้ไปเถิงไหนแล้ว ทดสอบ ป้ออาจ๋ารย์เถิงไหนละ เอามา เอาปิ๊กมาได้เลย เอาปิ๊กมาก่อน ป้ออาจ๋ารย์ไปไหนละ สลุงตะกี้เอามาเลย ปอปอละ เอามาถวายอาจ๋ารย์ก่อน เปิ้นจะได้ปั๋นปอน เอามาฮับปอนก่อนเนาะ เดี๋ยวพระรูปต่อไปเปิ้นรออยู่ วันนี้เฮาเริ่มพิธีเลยก๋ำหนดก๋านไปหน่อยเนาะ เลยจ๊าไปหน่อยเนาะ โหล หนึ่ง สอง เอามาฮับปอนก่อนเน่อ ปอนเน่อ ก็ขออนุโมทนาเน่อ ญาติโยมสาธุชนตังหลาย เจ้าภาพกัณฑ์ธรรมกัณฑ์เทศน์ จื้อว่าตานกัณฑ์วันนี้เนาะ ได้มา จะต๋าเกิดคนเกิดปี๋ขาน หรือว่าปี๋เสียเนาะ ก็มาอนุโมทนา วันนี้ปัจจัยตี้ได้ทุกบาททุกสตางค์กัณฑ์เทศน์ของอาตมานี่นะ ยกสมทบทุนเป๋นหื้อกับสถานีวิทยุหมดเลยเน่อ ศรัทธาอนุโมทนาบุญตวยกั๋นเน่อ สาธุเน่อ เอาปอนเน่อ ยะถาวาริวหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโสยะถา มะณิโชติระโสยะถา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ สัทธาโสตถีภะวันตุเต สาธุ ครับ กัณฑ์ตานกัณฑ์ก็จบลงไปแล้วนะครับ ต่อไปก็จะเป๋นกัณฑ์วรรณประเวศน์ และก็ วรรณประเวศน์ ขอ ครับ ทางเจ้าภาพ ท่านเจ้าภาพ เดี๋ยวแจ้งหื้อศรัทธาญาติโยมได้ฮับทราบเนอะ ต้านอาจ๋ารย์ก็จะขึ้นเตสน์เลย ถ้าจะฉันก่อนเตสน์ มันก็จะเวลามันก็เหลื่อมๆ เหลือหื้อน้อย ก็เพราะฉะนั้นนี่ ต้านอาจ๋ารย์พระครูวรธรรมนาถจะเตสน์ธรรมผูกนี้ ไปเถิง 11 โมง 45 แล้วศรัทธาก็ออกไปกิ๋นข้าว 5 นาที แล้วปิ๊กเข้ามาเนอะ ก็เถิงเที่ยง เที่ยงป๋าย เที่ยง 15 นาทีจะผูก เตสน์ผูกต่อไป ช่วงตี้เที่ยงเกิ่งเนาะ ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าก็จะได้ไปฉัน ต้านอาจ๋ารย์พระครูจะฉันจ๊าเหลือเปิ้นน้อยเนาะ กราบนิมนต์ครูบาอาจ๋ารย์ครับ ผูกตี้ นี่ครับ กัณฑ์วรรณประเวศน์ครับ อันนั้นเขียนนะ เขียนนะ ครับ โดยพระครูวรธรรมนาถนะครับ แล้วก็มีศรัทธาคุณธนกร คุณบุปผา ครับ คุณแม่สมพิษครับ คุณแม่พินครับ เป๋นเจ้าภาพครับ ขะโยมยกอันสำรับอันตะกี้ลงก่อน เอาถวายท่านอาจ๋ารย์ เดี๋ยวนับหื้อเปิ้น ท่านอาจ๋ารย์ใหญ่พระครูวรธรรมนาถ ศรัทธาญาติโยมได้ติดต๋ามรับฟังรายก๋านคลื่นสีขาว ตะเจ๊านี่เนาะ เปิ้นก็เตสน์ในรายก๋านก่ะ และจวนหมู่เฮามาเนาะ อี่แม่ แม่ย่าพัด วงศ์พรหมสาย นี่แฟนตั๋วจริงของท่านอาจ๋ารย์นี่ นั่งหน้านี่นะ แล้วก็แม่ย่าคำมาจากเมืองปาน และศรัทธาญาติโยมจากเมืองน่านก็ติดต๋ามหลำตวยมาเนาะ เปลี่ยนเตียนส่องธรรมกำ เปลี่ยนเตียนส่องธรรมกำ ท่านอาจ๋ารย์ เดี๋ยวเนาะ รอจังหวะกำ รอศรัทธาญาติโยมพร้อมตรงนี้ก่อนเนาะ ขอเปลี่ยนเตียนส่องธรรมกำเนาะ ท่านอาจ๋ารย์ เปลี่ยนเตียนส่องธรรม โอ้ วันนี้แฟนคลับของครูบาอาจ๋ารย์นักเนาะ วันนี้ก็มีศรัทธาจากหลายตี้หลายแห่งเนาะ ต๋อนนี้เรียนเชิญมาเตรียมตั๋วรอเลยเนาะ รายจื้อตี้ลุงโบตะกี้มีไหน เอาจื้อ บ่ใจ้ จื้อตะกี้ ตี้กำอ่านตะกี้ เอามา อ้าว เรียนเชิญเป๋นตั๋วแทนปี้น้องคณะศรัทธาสาธุชนตังหลายตี้เป๋นเจ้าภาพกัณฑ์ตี้สี่ วรรณประเวศเนาะ ขอเรียนเชิญตั๋วแทน ซึ่งเป๋นลูกศิษย์ลูกหาครูบาอาจ๋ารย์มาจากจังหวัดน่าน คุณธนกร คุณดานุภา ได้มาจุดเตียนส่องธรรมเนาะ เรียนเชิญ เรียนเชิญมาจุดเตียนส่องธรรม เรียนเชิญปี้น้องเมืองน่าน คุณธนกร คุณดานุภา ลุกขึ้นมาเลย มาตึงสองคนนะกะ คุณดานุภามา นั่นๆๆ จุดตึงสองคนเลย เดินทางมาจากเมืองน่าน ศรัทธาญาติโยม โอ้ ตื่นตั้งแต่ตี๋ 3 ตี๋ 4 แล้วกะนี่มาเนาะ นี่เปิ้นหุมฟังธรรมอยู่บ้านเสนียน อาตมาเดินธุดงค์ไป ก็ได้ไปพักตี้ป่าจ๊าบ้านเปิ้น เปิ้นบ่ฮู้ว่าอาตมาพัก รอแฟนก่อน จุดเตียนส่องธรรมพร้อมกั๋น บอกหื้อเปิ้นเนี่ย เข้ามาตางเพะ เข้ามาตางเพะ อ้าว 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 จุดเตียนส่องธรรมพร้อมกั๋นเน่อ เคอไว้กำเน่อ อาตมาจะถ่ายรูปก่อน สอง สาม สอง สาม อ้าว เรียบร้อย เป๋นตั๋วแทนเนาะ ใจ๊ตั๋วแทนเอา ใจ๊มากู้คนกู้คนก็จะลำบากศรัทธา เอาละ บ่หื้อเสียเวลา เอ้า ป้ออาจ๋ารย์เตรียมอาราธนาเลย สำหรับอาราธนากัณฑ์วรรณประเวศกัณฑ์ตี้สี่ครับ ก็จะได้หื้อท่านพระมหานฤดล มหาปัญโญ พระนักเทศน์ วัดน้ำท่ง ตำบลบ่อแฮ้วนะครับ เป๋นองค์อาราธนาในกัณฑ์ต่อไป ขอกราบนิมนต์ครับ ขอโอกาสครูบาอาจ๋ารย์ตี้เคารพนับถือทุกรูป ให้กระผมเป๋นผู้อาราธนาธรรมในกัณฑ์วรรณประเวศ อาจ๋ารย์พระครูได้ขึ้นนั่งธรรมาสน์เป๋นตี้เรียบร้อย สริยาเลย ก็มาเรื่องตั๋วฟ้า ป๊นจากกีบเมฆฟ้า จงลงจุมปู เต้าก็มาปองทราชพญาสัพพัญญู หลายจาติ ได้แต่งไว้แล้วหลายหลาก หลายประก๋าน ยังสัตตกมหาตานมีมวลมากแล้ว ปางเมื่อเต้าขี่ราชรถแก้วออกจากนาเวียงไป เถิงหานาลัยตวนที ยังเหลือแต่ราชรถตี้เต้าขี่อวยตาน กาถาบาลองอาจ มี 57 บ่ขาด ปุณณิฟัง ขอยกมือไหว้ไปมือสา ราธนาลูกศิษย์พระพุทธนาทั้งตนผ่านแผ้ว อาจารย์พระครูขึ้นนั่งธรรมาสน์แล้ว สถิตนั่งแล้ว จุ่งได้เตสน์ เตสนาธรรม เก้ากระผมผู้ข้าบ่ได้แข่งขับมาจำ ขอได้อื้อน้ำนำสักสองสามสี่ห้าบางกั๋น ว่าต้านเจ้าอิดไหน ก็ยังแล้วก็ว่า นะโม ไป สวาตุ อนุกัมปิมัง ปะจัง อาราธนัง กะโรมาสิ เอ เสียงเย็นแต๊เย็นว่าเหมือนน้ำลวกไก่ ปี้น้องน่านอยู่ตี้ไหนขอยาดมมากำ ตุ๊เจ้าเจียงใหม่จะเป๋นลมแล้ว เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสน์ธรรมมาแล้ว ขอถวายความเคารพ ครูบาอาจ๋ารย์ทุกรูปทุกต๋นตี้อยู่ใน ณ สถานตี้แห่งนี้ ขอความสุขความเจริญ จงบังเกิดแก่บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องจาวจังหวัดลำปางของเฮา และปี้น้องตี้ติดต๋ามต๋ามตวยอาตมาภาพ อี่ป้ออี่แม่ฮู้ก่อว่าอาตมาภาพต้านมหาสมชาตินี่นะ เอาอาตมาภาพมาต๋ายลำปางแน่ๆ เสียงเปิ้นเย็นหมดเนี่ย ตะกี้ก็แวะหาหมอกิ๋นยาพารามาสองเม็ดแล้ว มาบ่ฮู้จักใผสักคน มาหาต้านอาจ๋ารย์มหาสมชาติ จะนั่งตรงไหนก็บ่กล้านั่ง กั๋ว บ่ใจ้กั๋วหยัง กั๋วเสียงเปิ้น มาวันนี้อาตมาภาพกลับมาด้วยใจ๋จริงเน่อต้านอาจ๋ารย์ เพราะว่าอยากจะมาจ้วยส่งเสริมอี่ป้ออี่แม่ ถ้าอาตมาภาพจะขึ้นกราบเก๊ากราบเป๋า บ่ได้กิ๋นข้าวแน่เมื่อแหละ บ่ต๋อนนี้น่ะ ต้านอาจ๋ารย์มหาสมชาติก็อีดูอาตมาภาพว่า ป่อยเขาขึ้นไปเต๊อะ นี่หยังครับ ยอดได้เต้าเดียวกั๋นนะวะ อาตมาภาพก็จะเอาอย่างเงี้ย แบบฉบับของอาตมาภาพนั่นเน่อ ญาติโยมอี่ป้ออี่แม่ วันนี้อาตมาภาพมาแล้วดีใจ๋เน่อ ดีใจ๋อย่างใดอี่ป้ออี่แม่ ธรรมตี้อาตมาภาพจะเตสน์นี้จื้อว่า ฉบับของจริยามอกม่วน สั้นน้อยเดียว บ่เอาไฟไหม้หลองข้าวหรอก ย้านจะเป๋นลมกั๋นเป๋นแถบแน่ ดีใจ๋อย่างใด ดีใจ๋ว่าสีกาก๊อบบ่มาวันนี้เนี่ย มีแต่อี่ป้ออี่แม่มานั่งตรงนี้ ดีใจ๋นะ อาตมาภาพถึงบอกว่า อานิสงส์แห่งก๋านฟังธรรมมหาจาตุ อาตมาภาพจะอู้สั้นๆ เน่อ ถ้าติดใจ๋ต๋ามตวยก็ตวยไปหนองเหียงเจียงใหม่ เปิ้นมาหลายตี้หลายแห่งแล้ว ก๋านฟังธรรมมหาจาตุมีอยู่สามอย่างเน่อ อย่างตี้นึ่ง อี่ป้ออี่แม่ฟังไว้ดีๆ ฟังแล้วหื้อเป๋นบุญ ข้อตี้นึ่ง สอง ฟังหื้อแล้วหื้อเป๋นทุน สาม ฟังแล้วหื้อเป๋นกุณ นึ่ง เป๋นบุญ บุญจะใด อี่ป้ออี่แม่ อี่ป้ออี่แม่ตั้งใจ๋ลุกจากจังหวัดน่าน ลุกจากจังหวัดเจียงใหม่ ลำปูน ลำปาง มาจุมนุมกั๋นนี่ ได้ฮู้ข่าวว่าอาตมาภาพจะมาเตสน์ก็ปากั๋นมาแต่เจ๊า แม่อุ๊ยเปิ้นบอกว่า แม่ใบภูอินตะนะ เปิ้นบอกว่า โอ้ อินดูท่านพระครูเนาะ โทรศัพท์มันเสีย ดีบ่ดีอี่แม่จะเอาเงินเดือนแม่อุ๊ยซื้อหื้อล่ะ ก็ดีใจ๋นะเนี่ย แม่อุ๊ยบอกว่าโทรศัพท์อาตมาภาพเสีย ฟังหื้อเป๋นบุญต้านตังหลาย เป๋นบุญตี้เฮาจะเอากุศลไปในวันภาคหน้า บุญกุศลเต้าอั้นตี้จะก๊ำจูอุดหนุนเฮา เหมือนกับพระเวสสันดรตี้เปิ้นได้สร้างบุญญาบารมีไว้ต้านตังหลาย พระเวสสันดรนี่นะ เปิ้นเป๋นลูกพญาเจ้าเมืองนี่นะ เปิ้นบ่กั๋วตุ๊กข์บ่กั๋วยากต้านตังหลาย พระเวสสันดรได้หมู่ป้อแม่ของเปิ้นน่ะ เปิ้นไล่ออกจากบ้านจากเมืองเพราะอะหยัง เขาว่าพระเวสสันดรน่ะตานเกินไป ตานเผดจ๊างมงคล เปิ้นเลยไล่ออกจากบ้านจากเมือง เวสสันดรก็เลยปาลูกปาเมีย อี่ป้ออี่แม่ ออกจากบ้านจากเมือง จากเมืองสีพีน่ะ ไปออกหนีไป เปื้อจะไปเขาวงกต ต้านตังหลาย พระเวสสันดรเฮานี่บ่กั๋วบ่ย่อท้อ บ่กั๋วเรื่องปัญหาตี้จะเกิดขึ้นในภายภาคหน้า ตานหมด จ๋นเปิ้นได้ขี่รถม้ามาเถิงก๋างก้าก๋างตางนะต้านตังหลาย เตวดาตังหลายก็อยู่เบื้องบนน่ะ เอ๊ะ เวสสันดรจารีกัณหา แม่นางมัททีเขาเนี่ยจะใจ๋บุญใจ๋กุศล แต่ก็จะลองไปลองใจ๋อะ ไปขอเอาม้าเอารถม้านั่นน่ะ หื้อเขาเนี่ยได้เตียวไป เวสสันดรกับแม่นางมัททีก็ตานหมด ต้านตังหลาย ตานรถม้าจ๋นเอาลูกเต้าน่ะเตียวตี๋นบ่ดาย เกิบมันยังตานนะ แต่อาตมาภาพบ่ตานนะ กั๋วหนามปากตี๋น เนี่ยต้านตังหลาย ตานหมด เตียวไป ตนบุญน่ะ ถ้าจะทำอะหยังเหมือนต้านมหาชาติเฮาเนี่ย โอ้ เปิ้นกึ๊ดสร้างใหญ่หลวง เป๋นบุญเป๋นกุศลนะต้านตังหลาย เปิ้นได้ว่าเยียะแล้วหื้อได้เป๋นบุญ เปิ้นก็อยากบุญเนี่ยตี้เปิ้นได้ทำในวันเนี้ย เป๋นบุญเป๋นกุศล อันนี้นะต้านตังหลาย หื้อเป๋นบุญเป๋นกุศล พระเวสสันดรเนี่ยก็ปาลูกปาเมียออก ไปจ๋นไปเถิงเมืองเมืองนึ่งต้านตังหลาย ไปเถิงเมืองนั้นแล้วก็หมู่จาวเมืองเปิ้นว่าหื้ออยู่เมืองนี้บ่ แต่เวสสันดรน่ะเปิ้นบ่อยู่ต้านตังหลาย เปิ้นตึงบ่อยู่ เปิ้นบ่อยู่ เพราะว่าเปิ้นตั้งใจ๋สร้างบุญญาบารมี เหมือนอี่ป้ออี่แม่น่ะ ลุกจากบ้านจากจองมาเนี่ย ขนาดมีข่าวตังหน้าหนังสือพิมพ์น่ะ หลายอย่าง อี่ป้ออี่แม่ก็ยังบ่ท้อบ่ถอย อันเนี้ยฟังแล้วเป๋นบุญ เปื้อจะเอาบุญเนี่ยไปก๊ำจูอุดหนุนในวัยภายภาคหน้า ข้อตี้สอง ฟังเปื้อเป๋นทุน เป๋นทุนตี้จะปาเฮาไปต้านตังหลาย ปาเฮาไปในโอกาสวันภาคหน้า เปื้อเฮาจะเอาไว้กิ๋นในวัยภายภาคหน้า ก็ข้อตี้สาม ฟังเปื้อเป๋นกุณ เป๋นกุณแล้วเฮาก็เอาไปสอนลูกสอนหลาน ถ้าจะไปสอนลูกสอนหลาน สอนปี้สอนน้องตี้ได้มาวันนี้ เนี่ย วันนี้อาตมาภาพเลยเอาน้ำธรรมกำสอนตี้ต้านอาจ๋ารย์มหาสมชาติได้นิมนต์อาตมาภาพ จื้อว่าวรรณประเวท มี 57 คาถา 57 เน่อ 75 อาตมาภาพไปเตสน์มาหลายตี้นะ อี่ป้ออี่แม่ ไปเตสน์บ้านศพบ้านนึ่ง อาตมาอายุเปิ้นน่ะ 57 75 นะ จ๋ำได้อยู่ เขาแต่งกั๋นเสี้ยงหมู่บ้าน หื้อ สิบหายทั้งหมู่บ้าน เขามานิมนต์อาตมาภาพตั้งวันเต็งวันนี้ มาไปตั้งฮอดวันนี้เนี่ย นะครับ ว่าฟังจะไปฟัง ฟังแล้วก็หื้อพิจารณา สิ่งอันใดดี อี่ป้ออี่แม่นั้นก็เก็บไปเป๋น เอาไปใจ๊ในชีวิตประจ๋ำวัน เอาละ อาตมาภาพนี่ ต้านมหาสมชาติว่าจะไปเตศน์เมินเน่อต้าน และตุ๊เจ้าเปิ้นจะกั้นข้าวกั๋น จะไปเอากลับเก๊ากลับป๋ายเนี่ย โฮมกระตึ้งบ่ได้เนี่ย อาจ๋ารย์สมชาติเนี่ย ผมตึงว่าไปจ้าง กึ๊ดไว้บ่ได้เกิน แต่จะเอากลับไม้บงมาหื้อได้ไง เนี่ย วันนี้นะ อี่ป้ออี่แม่เนาะ เพราะฉะนั้นน้ำธรรมกำสอนนี่ก็ฟัง เอาสาระตี้อาตมาภาพเตศน์เอาไปใจ๊เนี่ย บ่สั้นบ่ยาว นาฬิกามีไหน เอาสัก 10 นาทีเปาะ บ่สั้นบ่ยาว บ่ยาวแต๊นะ อาตมาภาพเตศน์ธรรมนะ เหมือนกับในวิทยุนั่นแหละ ต้านตังหลาย แต่ถ้ามีโอกาสเวลายาว อาตมาภาพก็จะเตศน์เมิน และอาตมาภาพยกมือขอบคุณปี้น้องคณะศรัทธาญาติโยมตี้มาจากจังหวัดน่าน และจากห้างฉัตรก็ดี และบ่อแฮ้วก็ดีตี้มาพบปะอาตมาภาพ อาตมาภาพขอฝากตั๋วเป๋นลูกเป๋นหลานเน่อ มีก๋านมีงานก็เอิ้นไปได้เน่อ ถามต้านอาจ๋ารย์มหาสมชาติได้เนาะ เอาละเน่อ ครูบาอาจ๋ารย์อาตมาภาพ หรือว่าเก๊ากระผมจะเตศน์แล้วเน่อ ใผตั้งใจ๋ฟังน้ำฟังธรรมผูกนี้ งวดหน้าหื้อได้เป๋นมหาเศรษฐี มหาเศรษฐีกั๋นกู้คู่กู้คนเน่อ เจ็บตี้ไหน ปวดตี้ไหน บ่สบายตี้ไหน หื้อมันหายด้วยธรรมผูกนี้ 57 คาถาวรรณประเวทเน่อ ตั้งอกตั้งใจ๋สดับฮับฟัง ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับธรรมเตสนามหาจาตุมาเถิงกัณฑ์ตี้สี่ วรรณประเวท ลำดับธรรมเตสนามหากษัตริย์ตังสี่ต๋นก็เอาก๋านออกจากเมืองไป อันคนตังหลายไปนาจึงเอิ้นถามว่า ดูราเปื้อนตังหลาย เขาวงกตปะปัตตาเกเด เมื่อในจามนุษย์คนตังหลายก็กดแกดฮู้ว่าพญาเวสสันตราเจียรจากออกจากเมืองมา จึงเยาะอัตตาขึ้นไหว้ว่า เตวะ ข้าแต่พระไตรบุญมี เขาวงกตนา มีตี้กิ๋นไก๋ว่าอั้น เตตันละกา อันเจ้าจะดีนังขนาดตังกู้ หันดอกไม้และไม้ตังหลาย ถลับข้างสองตังก็มี ใจ๋ใค่ได้จึงร้องไห้วอนขอ ลุกขเตวดาก็อินดูสองแก่นใต้ จึงน้อมกิ่งน้อมลงมา เยาะอัตตายุบถือได้ มหาสัตว์เจ้าก็บิดเอาดอกไม้ลูกไม้ลูกแก่นใต้สองลาด ส่วนนางมัดลาดมาตีทรงอติลักษณะดี บ่ย้อนอันกิ่งไม้ บ่ผ่อนก็บังเกิดสาธุการอันอ่อนน้อมน้อมลงมา ปุณดีอัศจรรย์ว่า โอ โอยหนอ โดยมีเตจะแลดอกไม้ผลไม้ตังหลาย หาจิตใจ๋บ่ได้อาศัย ซึ่งไห้แห่งกุมารก็มาบันดลบันดาลน้อมลงมาโดย นุภาพแห่งพญาเจ้าเจื้องเจ้าเงาละจา อัศจรรย์นั้นนาบ่เกยมีเมื่อก่อน ขนหัวปอผ่อนสยอง ข คนเช่นนี้ในโลกนี้ ว่าอั้น ต้านมหาสัตว์เจ้า ดวนเตียวไปมาก็มีดอยอันนึ่งจื้อว่าสุวรรณคีรี มีแม่น้ำโจติมาลาไปนานนานโยจนา มีบ้านพราหมณ์จื้อว่านางเรกันกา เป๋นสถานตี้นั้นไส้ มาตราได้ 30 โยจนา เตวดาตังหลายก็มายอหนตางอื่นสาน เหตุนั้นต้านมหากษัตริย์สี่ต๋นก็เดินมาเถิงบ้านมธุรานครนา ก็บ่นอนค้างหนตางไปวันเดียว ก็มารอดเจ้ายอดสี่ต๋น กษัตริย์ก็รอดเมืองมธุรานคร ในเขตคอนเจตราชบุรี อันอุดมสมฤทธิคนนา ตังหลายเติม บ้านน้อยเมืองใหญ่หาประมาณหมดละมวล โดยกิ๋นปลาอาหารข้าวน้ำ ต้านมหาสัตว์เจ้า เข้าสู่เวียงใจ๋ อยู่ในศาลาตี้ใก้ประตู๋เวียงตี้นั้นแลนา ส่วนนางราชมณีก็ปัดผุงธุลีติดปะตาตังกู้แห่งพระเจ้าอยู่เหนือหัว จึงมีใจ๋จักหื้อคนตังหลายฮู้เหตุอันว่าพญาเวสสันดรา เข้ามาเต๊อะว่าอั้น นางก็ไปยืนใก้ประตู๋ศาลา อันหญิงจาราชหันนางราชมณีมีลักษณะงามแง่ เขาก็มาแห่อ้อมเป๋นปฏิวาร จึงกล่าวโออันต๋ามกล่าว ข้าแด่แม่เจ้าเตวีเจ้า อยู่สวงบ่ตกกั๋นอันใดไปนั้น ย้อนบ่ปานชีวิตกั๋นอาเกิบนำไป บัดนี้ก็มาเถิงในป่าเจ้า โดยเหตุมนุษย์จาอันว่าคนตังหลาย เขาก็เร่ราดไปสู่ตี้เต้าพญาอยู่เจตราช ได้กิริยาบอกกล่าวพญาเวสสันดรา พญาเจตราชตังหลายได้ยินคนมาบอกกล่าว หื้อฮู้ข่าวว่าพญาเวสสันดราแก่นต๋าย เขาก็มาร้องร่ำไห้ไปมาเข้าสู่ศาลาต้านเต้า ร้องไห้กล่าวปะใส่แก่ปฐมธิราช ดังปัจจราษฎร บ่มีพยาธิโรคภัย บ่มีโศกาเดือดร้อน บ่ถูกตอดจารือจุ่มรีปนนา จังราชหลวงหลายในตี้นั้นติดต๋ามไป บ่ปากตัดเส้นใดจาเมือง มาจะลือมหาสัตว์เจ้าก็บอกเหตุแก่ต้านพญาเจ้าเจตราชว่า ดูราเปื้อนเจ้าตังหลายอยู่ในเมือง สุขมากบ่ตุ๊กข์ยากอันใด บ่มีภัยอาพาธ บ่มีพยาธิกับต๋น บ่เปื้อปิต๋ามารดา ตังปัจจราษฎรจาเมืองสีพี โดยมีเตจะเฮานี้นะ ได้ตานจ๊างมงคลตั๋วประเสริฐล้ำเลิศหลายล้ำนะ ตั้งแต่พราหมณ์จาเมืองกลิงกราชและนา เจ้าหมู่จาเมืองเขาจึงมีอำนาจโกตากด ตั๋วข้าหื้อขับออกจากเมืองมา พระปากเมืองมา เฮาจักปากั๋นไปอยู่ตี้เขาวงกตเสือสิงห์ปู้นแล ตี้นั้นพญาเจตราชจึงโอกาสกำงาม ข้าแด่มหาราชเจ้า จะมาแล้วโดยดี ก็บ่มีอันฮ้อนอาย ขอหื้อเจ้าคดนิกาย อยู่ได้เมืองจิตตราชตี้นี้ เสวยอำนาจเมืองมน เป๋นเต้าคนใหญ่แห่งจาปาจนา บรรเทาทุกข์มีโศกโศกา จินปาอาหารนะ มีเถิงน้ำเผิ้งน้ำหวานเหลือหลาย เจิญอยู่สบายเต๊อะเจ้า ขอเจิญสู่เวียงใจ๋แด่เต๊อะ เวสสันตโร พญาเวสสันตราจึงกล่าวว่า ดูราเจ้าตังหลาย จึงมวลมากอันนำมา เอามาแต่แรกเป๋นลูกแขก ปู๋จาพระปิตาธิราชขับเฮา ออกจากเมืองมาจักไปอยู่เขาวงกต ปัปตตาจะลาตูตังสี่ ควรไปอยู่ตี้ใด เจ้าตังหลายจุ่งโอกาส เต้าพญาเจตราชก็โอกาสกำจา ว่าพระราชาเอ๋ย พระราชาจึงโอกาส จุ่งไปขออนุญาต ซึ่งพระปิตาธิราชสนใจ๋นำไปบ่ตัน ขอพระราชาไปตี้อื่น เจตราชจมจื้นโทมนัสสา ปากั๋นนิ่งน้อมอ้อมเป๋นปฏิวาน จึงเดินจรไปเมืองเจตุราช เป๋นจาติ 4 ปี๋และนามะ บ่จักนำใจ๋ได้ เต้ากล่าวว่า ดูราชาเมืองเอาตังหลาย บ่คงขวายเป๋นใหญ่ เป๋นเจ้าใจ๋ประจา เป๋นเจ้าพญาประจารอดจา 4 ปี๋ขับเฮาออกจากเมืองมา อยู่เสวยราชเจ้า 4 ปี๋ เสนาอามาตย์โพธิโอตานินตา ติดต๋ามเกียรติใหญ่ จักได้ผิดเถียงกั๋นนะ กำเดือดนั้นจักมีมาก กำอันนั้นจักเปิงใจ๋ จักไปสู่อยู่ได้เขาวงกตปุ้นจะแล เต้ามหาเจตยาเจตราชได้ยินโอกาสแห่งพญาเวสสันตระเป๋นเจ้าบอกกล่าว ก็ได้กระตำปู๋จาพญาเจ้า 60,000 ต๋น ก็สั่งหน่อทศพลแก่นไทย หื้อไปสู่ป่าหิมพานต์ เอวังวุตเต เต้าพญาเจตราชก็โอกาสหนตังอันไก๋ มหาสัตว์เจ้าก็ล่ำเปิงในใจ๋ ข้าศึกอยู่ในโอกาสกระตำอ้ายแก่เจ้าราชตี้ต๋นเป๋นอันตรายต๋าย เขาก็ตั้งลูกพราหมณ์จื้อว่าเจตบท อันสั่งสอนดีตังไว้ หื้อรักษาประตู๋ป่าไม้หิมพานต์ สูจุ่งพิจารณา คนนอกอย่าได้หื้อเข้า คนในอย่าได้หื้อออก จุ่งฮักษาอยู่เฝ้า เป๋นตุ๊กข์โศกเศร้าแก่เจ้าพญาเวสสันตระว่าอั้น คืนสู่ก็มีวันนั้น เวสสันตโรโตปิ พญาเวสสันตนากัปปิยราชา ต้นแก้วก็เข้าเสี้ยงคืน วุกเจ้าก็สะพอนาสู่เข้าขันตี้นั้น สุริยาก็ปากั๋นฟังกฐินเสวยน้ำแลนา จุ่งเอาบริขาร แล้วจุ่งบวชสังผนวด สร้างแสวงบุญวิสุกรรม เตวบุตร เตวดาตน องอาจก็ขับไล่ผีปีศาจร้ายหื้อหนี ยกย้ายหนีไปไก๋ๆ เนื้อและนกอันนาเป๋นอันสำคัญ ก็ขอหื้อเขาหนีไปไก๋ๆ หลีกพิงหนีไปกับ ไปสู่ตี้อยู่แห่งตน ก็มีวันนั้นแลนา มหาสัตโต มหาสัตว์เจ้าก็เข้าไปโดยหนตางเส้นเดียว ปอคนเดียวเตียวไต่หนองไต่ ราชบุตราเข้าสู่ศาลาตี้นั้น ต๋นแก้วร่ำเปิงใจ๋ตี้เป๋นตี้อยู่อาศัย แห่งนักบวชสังผนวดภาวนา เจ้าก็ไขประตู๋ศาลาเข้าจูดในแก้วอยู่ในเล่งอ่านหนังสือวิสุกรรมเขียนว่า หื้อต๋นเต้ายินดีว่ากูอยู่นี้ในป่าอินเจ้าป่าหากฮู้ตันอันฮู้จักตกลำบากเฝ้าโดยภาวนา หื้อวิสุกรรมมาแต่งสร้างศาลาจะแลว่าอั้นแล้วเข้าสู่บรรณศาลา เอาเพศเป๋นบวชเป๋นฤๅษี จะจ่ายแล้วกุมารน้อยตังสอง ทรงผนวดเป๋นนักบวช สร้างเป๋นบวชจีกันติราชฤๅษี ป้อแม่ลูกเต้าอยู่ในห้อง เขาวงกตตี้วันนั้นเตอ เตอ จัตตาโร ขัตติยากษัตริย์ตังสี่ ป้อแม่ลูกอยู่ในห้อง เขาวงกตเขตนี้มีประมาณได้ 7 เดือน ก็มีโดยประก๋านดังกล่าวมานี้แลนา ศรัทธาต้านตังหลายเอ๋ย อาตมาก็ขออนุโมทนาศรัทธาต้านตังหลายตี้ตั้งใจ๋สดับฮับฟังพระธรรมเทศนาอาตมาในวันนี้เวลานี้ก็ขอหื้อป้ออุ๊ยแม่อุ๊ยศรัทธาต้านผู้ฟังตังหลายเอ๋ย จุคนคนตี้อยู่ตี้นี่ก็เดี๋ยวก็ไปกิ๋นข้าวตอนกั๋นเต๊อะเน่อ ก็บังคมสมเร็จเสด็จเต้าอี้ก่อนแล จบศรัทธา เนี่ย อาตมาเตสน์แบบสั้นๆ นะเนาะ เปื้อก็เอาอกเอาใจ๋ต้านอาจ๋ารย์มหาสมศักดิ์เนาะ เดี๋ยวเปิ้นจะกั้นข้าวตอนก่อนเนาะ เอาละ นิมนต์ต้านอาจ๋ารย์มหาสมศักดิ์ครับ เปิ้นแต้มเต้าใดอะ ตุ๊เจ้านั่นกั๋นเนาะ อาจ๋ารย์นั่นนะเนาะ วันนี้กับข้าวกับป๋า ขอบคุณตี้เอาโฮงตานมาเต๋มโต๊ะ บ่ฮู้จะจะอันใดออกเนาะ ขอบคุณหลายๆ ศรัทธาต้านเจ้า แฟนคลับของต้านอาจ๋ารย์ตี้มาจากห้างฉัตรยกมือขึ้น ห้างฉัตรยกมือขึ้น ห้างฉัตรยกมือขึ้น อ้าว เมืองน่าน เมืองน่าน อ้าว เมืองน่านกับห้างฉัตร มา ออกมา มาถวายตวยกั๋น ลุกมา ขจายเร็วๆ ไฟไหม้หลองข้าวตุ๊เจ้าแล้วนะ ข้าวงายยังบ่ได้กิ๋นกับเปิ้นครับ แต่จะกิ๋นข้าวตอนแล้วเดี๋ยวนี้นะ เอาลุกขึ้นมาเร็วๆ จะไปจ๊ะ ขจาย เอาปี้น้องเมืองน่านมา เอามา มาเป๋นตั๋วแทนก็ได้ ถ้าบ่ลุกหมดก็เอามา มาเป๋นเกียรตินะ มาตานแตนครูบาอาจ๋ารย์เปิ้น เอาลุกมา อ้าว โอ้ จกถุงย่ามแหมอยู่แล้วแหละ สงสัยจะบ่ปอ ฮะ เออ เอาได้เนาะ วันนี้บ่กำสลุงนะ เพราะว่าต้านมันเวลาน้อยเนาะ อ้าว ศรัทธามา มา มา ขจาย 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 เข้าไปเลย คุณโยม คุณโยมธนกร คุณโยมดานุภา แม่สมพิษ แก้วคง แม่พิน ศรีนิพนธ์ รอกั๋นกำเนาะ บ่ต้องฟังนะครับ บ่ต้อง คุณโยมขยับดอกไม้ออกไปหน่อย ขยับดอกไม้ออกไปก่อน เดี๋ยวค่อยมาไว้ตี้เดิม ขยับออกไปก่อน โอเค อ้าว มาพร้อมแล้วยัง อ้าว ปี้น้องลำปางขจายมา อ้าว แม่มา อ้าว อ้าว ลุกขึ้น ยืนขึ้น เอาละ ก้าตั๋วแทนไปละเนาะ เอาลุกยืนขึ้น อี่ป้อ อี่แม่ยืนขึ้น ยืนขึ้น ประเคนง่ายๆ ยืนขึ้น โอ้ เปิ้นใส่ซองจ้า ใส่ซอง นับหนึ่ง นับสอง นับสาม ต้นสตางค์ตวย ต้นสตางค์ตวย โอ้ เดี๋ยวก่อนเน่อ ขันตั้งบัดเดียวอยู่ปู๊นน่ะ โอ้ ต๋ายละ โอ้ อยู่ในย่ามนี่อยู่น่ะ อ้าว ค้นหา ค้นหา ผูกตี้สี่ โอ้ เดี๋ยวก่อน อี่แม่มแล้วจ้ะ ผูกตี้สี่ เอาไป เอาใส่ ใส่ โอ้ เดี๋ยวอาจ๋ารย์เตศน์เป่าหั้นนะ อันนี้รวมกั๋นเน่อ เอามาใส่หื้อแล้ว เรียบร้อย เอายกกำแหมกำ กำแหมกำ กำแหมกำ ยืนตี้กำเน่อ สอง สาม เอาใส่หื้อยาย เอา ใค่ใจ๋ สาม สี่ สาม สี่ อ้าว เรียบร้อย เรียบร้อย อ้าว ฮับปอนเน่อ เออ อย่างอี้กั๋นเนาะ ก็มีก๋ำลังใจ๋ แต่กี้หันตุ๊เจ้าเปิ้น โห เปิ้นเอาอันนั้นสลุงเราไปเซาะไล่ เฮาบ่ได้นี่กั๋นเนาะ โอ้ ฮะ แม่อุ๊ยเปิ้นยังดีใจ๋ โอ้ เอาดอก เออ เนี่ยไปแอ่ว เปิ้นฮอม 1,000 กั๋นเน่อเนี่ย ดอก อี้กะเน็ตเดือสลุงแต่กี้กั๋นเน่อ ยังแควนน้อย เออ แม่ย่าพัด เอ เมื่อเปิ้นมาถวายเฮา อาตมาภาพก็จะต้นนี้มอบหื้อท่านอาจ๋ารย์ อันเนี้ย พระอาจ๋ารย์มอบอันนี้เน่อ นี่นะ ต้นนี้นะครับ เอาเปิ้นเน่อครับเน่อ ต้นนี้เอาเมือแล้วเนาะ เอาเมือเอามาฮอมในรายก๋านนี้ฮะ อาตมาก็อันนี้นี่ 1,000 นี่จะเอาไปปิ๊กวัดนะ ปิ๊กกั้นน้ำมันรถเนาะ ขอบคุณเน่อ อี่ป้ออี่แม่เน่อ ปี้น้องจังหวัดน่าน ปี้น้องห้างฉัตร ปี้น้องตี้ฟังอาตมาภาพเนาะ ก็ความจริงอาตมาภาพเกียมมาจัดนักนะ มันมาเป๋นตั๋วท้ายเปิ้นเนี่ย โอ้ เต๋มนี้เหมือนกั๋นนะ ก็ว่าจะเอามันเมิน ก็เพราะว่า เออ เปิ้นจะกิ๋นข้าวกั๋น ก็เอาตี้อี้กั๋น ตั้งอกตั้งใจ๋ฮับปอนเน่อแม่อุ๊ยเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง อุนตุ ลีละอัจจะ ในวันนี้ก็หากเป๋นวันดีทิฏฐิอันวิเศษ เหตุว่าเป๋นวันเดือน 12 ขึ้น 1 ค่ำ ช้างแก้วขึ้นสู่โรงธรรมในวันนี้ ยามนี้ บัดนี้ ก็หมายมีสมณะศรัทธา มูลราชศรัทธา ตึงภายในนั้น หมายมีท่านอาจ๋ารย์มหาสมชาติเป๋นเก๊าเป๋นประธาน พร้อมด้วยพระภิกษุสามเณรครูบาอาจ๋ารย์ ทุกรูปทุกตน ภายนอกนั้นหมายมีสมณะศรัทธา มูลราชศรัทธา ต้านผู้ฟังรายก๋านมรดกธรรม รายก๋านวันอาทิตย์ เจ๊าวันอาทิตย์ บัดนี้ตนตั๋วอาตมาภาพพระครูวรธรรมนาถ เจ้าคณะตำบลสันติสุข วัดหนองเหียง อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็ได้เตสน์น้ำ เตสน์ธรรมวรรณประเวศจบไปแล้ว แม้นว่ามูลราชศรัทธาบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก อุบาสกอุบาสิกาตังหลาย อกตั้งใจ๋ได้มาสดับฮับฟังในน้ำธรรมกำสอนในวันนี้ ตั้งอกตั้งใจ๋จะถวายอุทิศบุญกุศลตานไปหาป้อเกิดแม่เกิด เจ้ากรรมได้นายเวรก็ดี ตลอดเถิงเตวบุตรเตวดาก็ดี ตลอดเถิงวงศาคณาญาติของต้านตังหลายตี้เสี้ยงจีวิตมรณภาพไปสู่โลกปะหน้า เขานั้นได้วางจิตใจ๋ อารมณ์อะไรยังตุงภัยตังสี่ แม้นว่าไปสุดวิสัยไปบ่รอดบ่เถิง เถิงในตี้คากาละบัดนี้ยามนี้ก็ดี ขออานิสงส์แห่งพระธรรมเตสนานี้ไปรอดไปเถิง เมื่อไปรอดไปเถิงจิตจะดวงวิญญาณเจ้ากรรมนายเวรป้อเกิดแม่เกิดแล้วก็ดี จุ่งมาปัปปาอนุโมทนาอวยพรหื้อต้านผู้ฟังตังหลาย ตี้ได้มาสดับฮับฟังพระธรรมเตสนาในวันนี้ยามนี้ ขอหื้อปราศจากอันเป๋นต้นว่าเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์เมื่อหลับเมื่อตื่น เคราะห์เมื่อยืนเมื่อเตียว เคราะห์เมื่อเหลียวเมื่อผ่อ เคราะห์เมื่ออู้เมื่อจ๋า เคราะห์เมื่อคืนเมื่อวัน ก็จะได้มาก้าวก่ายในจีวิตและครอบครัวของต้านตังหลาย ตั้งแต่วันนี้เป๋นต้นไป ขอหื้อศรัทธาต้านตังหลาย นั้นจงมีโจคปี๋ โจคเดือน โจควัน โจคยาม อยู่ก้ำจูศาสนาพระเจ้าไปเท่านั้น นั้นจุ่งเตี้ยงแต๊ดี กำบดีพุทธเจ้าตรัสเตสนาว่า จะยะสิทธิ ธะนัง ลาภัง โสตถิ ภะคะยัง สุขัง พะลัง จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสัญจะ จีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ พักยก น่า กิ๋นข้าวกิ๋นป๋าก่อนๆ เนาะ เอ้า ครูบาอาจ๋ารย์ อี่แม่จะถวายหยังเพิ่มกา เอาถวายเพิ่มได้เลย เดี๋ยวจะหื้ออาจ๋ารย์เปิ้น ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 100 มีพระพุทธศาสนา ฝากเสียงลอยมาบอกบรรดาญาติโยม ตี้มีใจ๋ใจ๊ธรรมชโลม ตี้มีใจ๋ใจ๊เพลงชโลม บอกบรรดาญาติโยม ให้ฟังคลื่นนี้ สถานีตั้งไม่ไกลไม่ไกล ตั้งอยู่ทั่วเมืองไทย ชวนคนใฝ่ธรรมดี เชิญฟังกันทั้งวัน ดีเจสร้างสรรค์พากันสุขี ใครอยากฟังธรรมเชิญทางนี้ ใครอยากฟังธรรมเชิญทางนี้ หรืออยากฟังเพลงดีๆ เปิดคลื่นนี้นะคุณ สถานีพระพุทธศาสนา ฝากเพลงลอยมาย้ำชาวพุทธสร้างบุญ ธรรมะจะติดตามตัวคุณ ธรรมะจะชี้นำใจคุณ ภิกษุสงฆ์ท่านหนุนไว้ให้คุณมาสร้าง